మట్టిలోకి తల్లి తిరిగి చేరుగా. కనుకనే ఆ మనుషులను సమాధి చేసేటప్పుడు మేము ఈ విధంగా చెప్తాము, ఓ మనుషుడా నీవు మట్టి అయి ఉన్నావు, తిరిగి మట్టితో చేరుతున్నావు. Praise the Lord. హల్లెలూయా. మనిషి നീ ആരാകുന്നു? మనుషుడా నీవెవరు? മണ്ണാകുന്നു. చెప్పండి, ఎవరు? మట్టి. ഈ ശരീരം എന്താ? ఈ శరీరం ఏమిటి? നമ്മൾ കുട്ടിക്കൂറായി ഫേറാനവിലിയും ഡോവും എല്ലാം പഠിച്ചു വാരി കൂരി തേക്കുക. మనం ఫెయిర్ అండ్ లవ్లీ, డవ్, ఈ క్రీములన్నీ రాస్తా ఉంటాం. എന്തിനാ തേക്കുന്നത്? ఎందుకు రాస్తాం? സൗന്ദര്യം വരുത്താനാ. సౌందర్యం కలుగజేసుకోవడానికి. പക്ഷെ ഈ ശരീരം മണ്ണാണെന്ന് ആരും അറിയുന്നില്ല. అయితే ఈ శరీరం మట్టి అని ఎవరు గ్రహించరు. Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. ഒരു മനുഷ്യന്റെ രൂപത്തിൽ മനുഷ്യനെ സൃഷ്ടിച്ചു, മൂക്കിൽ ജീവശ്വാസമൂതി എന്നാണ്. ఒక మనుష్యుని రూపములో మట్టిని చేసి ఆయన ముక్కులో జీవవాయువును ఊదాడు. ആമേൻ. ఆమేన్. ആമേൻ. ఆమేన్. ബൈബിളിൽ ഊതി എന്നുള്ള വാക്ക് ആദ്യമായി കാണുന്നത് ഉൽപ്പത്തി പുസ്തകത്തിലാണ്. బైబిల్లో ఊదగా, ఊదినట్లుగా మొట్టమొదటిగా ఆది కాండములో మనం చూస్తాం. ആമേൻ. ఆమేన్. അത് എവിടെയാണ്? ఆయన ఎక్కడ ఊదాడు? ഉൽപ്പത്തി പുസ്തകം 3-ാം അധ്യായത്തിലാണ്. ఆది కాండము 3వ అధ్యాయంలో మనం చూస్తాం. അവൻ അവരുടെ മൂക്കിൽ ജീവശ്വാസമൂതി. ఆయన వాని నాసికారంధ్రములలో జీవవాయువును ఊదగా. ഇന്ന് പകൽ കർത്താവ് തന്റെ ജീവശ്വാസം നമ്മളിൽ ഊതിയാൽ, ఈ పగలు ప్రభువు మన జీవితములలో జీవవాయువును ఊదితే ഇല്ലാത്തത് ഉള്ളതുപോലെ ഉളവാകും. మనలో లేనివి ఉన్నట్టుగా రూపించబడతాయి. കരം ഉയർത്തി ഒരു സ്തോത്രം പറഞ്ഞാട്ട് చేతులు పైకెత్తి గట్టిగా స్తోత్రం చెల్లిద్దాం. ഊതിയാൽ എന്തോ സംഭവിക്കും? యేసయ్య మన మీద ఊదితే ఏం జరుగుతుంది? ജീവനുള്ളവരാകും. మనము జీవము గలవారముగా మారుతాం. നിങ്ങൾ ജീവനുള്ളവരാണോ? మీలో జీవం ఉందా? ఉందా లేదా? നിങ്ങൾക്ക് ജീവനുണ്ടോ? మీలో జీవం ఉందా? కొంతమందిలో లేదు. ജീവൻ ഉണ്ടെങ്കിൽ നിങ്ങളും മൗനം പാലിച്ചിരിക്കത്തില്ല. జీవం ఉంటే మీరు మౌనముగా ఉండరు. ആരാ ജീവൻ ഇല്ലാത്തവര് മിണ്ടത്തില്ല. చూడండి, ప్రాణము లేని వారు చూడండి అసలు ఏమి మాట్లాడరు. ഇപ്പൊ നിങ്ങൾ ചത്തിരിക്കുക. అనగా మాట్లాడకపోతే చనిపోయినట్టే. ബൈബിളിൽ ഒരു വാക്യമുണ്ടല്ലോ. బైబిల్లో ఒక మాట ఉంది, മരിച്ചവരും മൗനത്തിൽ ഇറങ്ങിയവരും ആരും യഹോവയെ സ്തുതിക്കുന്നില്ല. వృద్ధులను మరణములోనికి దిగిపోవారును ఎవరును నిన్ను స్తుతించరు. പിന്നെ ആരാ സ്തുതിക്കേണ്ടുന്നത്? మరి ఎవరు స్తుతిస్తారు ఆయన్ని? ജീവനുള്ളവർ. జీవము ఉన్నవారు స్తుతిస్తారు. హల్లెలూయా. അപ്പൊ നിങ്ങൾക്ക് ജീവനുണ്ടെന്ന് ഞാൻ അറിയുന്നത് എങ്ങനെയാ? కనుక మీరు బ్రతికే ఉన్నారు, మీలో జీవం ఉందని నాకు ఎలా తెలుస్తుంది? പാസ്റ്റേഴ്സിന്റെ ജീവനുണ്ടെന്ന് അറിയുന്നത് ഞാൻ എങ്ങനെയാ? పాస్టర్ గారికి ప్రాణం ఉందని నాకు ఎలా తెలుస్తుంది? നിങ്ങളുടെ വായിലൂടെ വരുന്ന സ്തോത്രയാഗത്തിലാ. మీ నోట నుండి వచ్చే స్తోత్రాలను బట్టి నాకు తెలుస్తుంది. ആമേൻ. ఆమేన్. ആമേൻ. ఆమేన్. ഈ സ്തോത്രം എന്തിനാ നമ്മൾ പറയുന്നത്? ఈ స్తోత్రాలు ఎందుకు మనం చెప్పాలి? കർത്താവിന് മഹിമ കൊടുക്കാനാണ് സ്തോത്രം. നമ്മൾ സ്തോത്രം പറയാൻ കാരണമുണ്ട്. దేవుణ్ణి మహిమపరచడానికి స్తోత్రం. ഒരു దానికి ദിവസം కారణం కూడా കൂടെ ఆయుస్సు ദൈവം തന്നു. దేవుడు మరి ఒక రోజు మనకు ఆయుష్ను పొడిగించాడు. അതിനാണ് സ്തോത്രം പറയുന്നത്. దానికి మనం స్తోత్రాలు చెప్పాలి. హల్లెలూయా. ഭക്ഷിപ്പാൻ ആഹാരം തന്നു. తినడానికి మంచి ఆహారాన్ని ఇచ్చాడు. ധരിപ്പാൻ വസ്ത്രം തന്നു. ధరించడానికి వస్త్రములు ఇచ్చాడు. അതിനാ സ്തോത്രം പറയേണ്ടത്. దాని కొరకే స్తోత్రం చెల్లించాలి. ഹല്ലേലൂയ. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. അപ്പോൾ മനുഷ്യൻ ജീവനുള്ള ദേഹിയായി തീർന്നു. కనుక మనుష్యుడు జీవాత్మయ్యాడు. അപ്പൊ നമ്മളെ ദൈവം ജീവനുള്ള ദേഹിയാക്കി മാറ്റി. కనుక మనకు దేవుడు సజీవులముగా జీవము గల ఆత్మగా మార్చాడు. ഒരു ഭാഗത്ത് യേശു കൽപ്പിച്ചപ്പോഴുള്ളതായി, ఒకవైపు ఆయన ఆజ్ఞేయగా కొన్ని కలిగాయి. എന്നാൽ മനുഷ്യന്റെ മേലും യേശു ഒരു വാക്ക് കൽപ്പിച്ചാൽ പോരായിരുന്നു. అయితే మనుష్యుడు తయారవడానికి యేసయ్య ఒక మాట పలికితే సరిపోతుంది కదా. മനുഷ്യ നീ ഉളവാകട്ടെ എന്ന് പറഞ്ഞിരുന്നെങ്കിൽ മനുഷ്യൻ ഉളവാകത്തില്ലായിരുന്നു. నరులారా మీరు కలుగునుగాక అంటే నరులు కలుగరా? చెప్పండి. ഉളവായനെ. వారు కూడా కలిగేవారే. എന്നാൽ అయితే എന്റെ ജനം അറിയുവാൻ വേണ്ടിയ മണ്ണ് കുഴച്ച് മനുഷ്യരൂപത്തിലാക്കി മൂക്കിൽ ജീവശ്വാസം ഊതിയത്. నా ప్రజలు తెలుసుకోవాలని చెప్పి ఆయన మట్టి తీసుకొని
ఆయన దానిని రూపించి ఆయన దానిలో జీవాత్మను ఉంచి నరునిగా చేశాడు. ഹല്ലേലൂയ హల్లెలూయ, ഹല്ലേലൂയ హల్లెలూయ. എങ്കിൽ ഇന്ന് പകൽക്കാലം ദൈവം നമുക്ക് വേണ്ടി ചിലത് കൽപ്പിക്കും. ఆ విధంగా ఉన్నట్లయితే దేవుడు ఈ పగలు మన కొరకు కొన్ని ఆజ్ఞాపిస్తాడు. നിന്റെ വിഷയത്തിന് വേണ്ടി ദൈവം ചിലത് കൽപ്പിക്കാൻ പോകുകയാണ്. నీకున్న సమస్యల కొరకు దేవుడు ఆజ్ఞ ఇయ్యబోతున్నాడు. హల్లెలూయ. ഇവിടെ നമ്മൾ വായിച്ച വാക്യം യോഹന്നാൻ 2-ാം അധ്യായമാണല്ലോ. ఇక్కడ మనం చదివిన వాక్య భాగం యోహాను సువార్త 2వ అధ్యాయం. അവൻ എന്തെങ്കിലും കൽപ്പിച്ചാൽ ఆయన మీకు ఏదైనా చెబితే അത് ചെയ്യണം. దానిని మీరు చేయాలి. ആര് ചെയ്യണം? ఎవరు చేయాలి? യേശു കൽപ്പിച്ചാൽ അത് നിങ്ങൾ ചെയ്യണം. యేసయ్య మీతో చెబితే అది మీరు చేయాలి. ദൈവം കൽപ്പിക്കാത്തത് നമ്മൾ ചെയ്യരുത്. దేవుడు చెప్పనిది మనము చేయకూడదు. ఆమేన్. గట్టిగా చెప్దాం ఆమేన్. മനുഷ്യന്റെ പ്രസിദ്ധി ആർജിക്കുവാൻ മനുഷ്യൻ പലതും ചെയ്യുന്നുണ്ട്. మనుష్యుడు గొప్ప రావడానికి చాలా పనులు చేస్తూ ఉంటాడు. പക്ഷേ ഒന്നും സാധ്യമാകുന്നില്ല. అయితే ఏది సాధ్యపడటం లేదు. Praise the Lord. హల్లెలూయా, Praise the Lord. హల్లెలూయా. എന്നാൽ യേശു ഒരു വാക്ക് നിനക്ക് വേണ്ടി കൽപ്പിച്ചാൽ అయితే యేసయ్య ఒక్క మాట నీ కొరకు పలికితే നിന്റെ A to Z കാര്യങ്ങൾ അവൻ ചെയ്തു തീർക്കും. నీ యొక్క A to Z విషయాలన్నీ కూడా ఆయన చేస్తాడు. ഇവിടെ ശുശ്രൂഷക്കാരോടാണ് അമ്മ പറയുന്നത്, പറയുന്നത്. ఇక్కడ ఆ పరిచారకులతో యేసు తల్లి అయిన మరియ చెప్తుంది. ഹല്ലേലൂയ. హల్లెలూయా. എന്താണ് പറയുന്നത്? ఏమని చెప్తుంది? యేసు നിങ്ങളോട് പറയുന്നത് നിങ്ങൾ ചെയ്യണം. ఆయన మీతో చెప్పునది మీరు చేయండి. ഇന്ന് പകൽ കർത്താവ് നിങ്ങളോട് പറയുന്നു. ఈ పగలు ప్రభు మీతో చెప్తున్నాడు. നിങ്ങൾ കർത്താവ് കൽപ്പിച്ചാൽ ചെയ്യുമോ? ఇదిగో మీకు ప్రభువు చెబితే మీరు చేస్తారా? ആമേൻ. ఆమేన్. ആര് കൽപ്പിച്ചാലാ? ఎవరు చెబితే? മനുഷ്യൻ കൽപ്പിച്ചാലല്ല. మనుషులు చెబితే కాదు. ആര് കൽപ്പിച്ചാലാ? ఎవరు చెబితే? ദൈവം കൽപ്പിച്ചാൽ. దేవుడు చెబితే. ఆమేన్. ഇനി പാസ്റ്റേഴ്സിനോട് ఇక పాస్టర్ గారికి చెప్తున్నాను. ഒരു രോഗിക്ക് വേണ്ടി പ്രാർത്ഥിക്കാൻ പറഞ്ഞാൽ, ദൈവം പറഞ്ഞാൽ, ఒక రోగి కొరకు ప్రార్థన చేయమని దేవుడు చెప్తే, അയ്യോ എനിക്ക് അധികാരമില്ല, പവർ ഇല്ലെന്ന് പറഞ്ഞ് മാറി നിൽക്കരുത്. అయితే నాకు పవర్ లేదు, నాకు శక్తి లేదు, అధికారం లేదని ప్రక్కకు వెళ్ళిపోకూడదు. ദൈവം കൽപ്പിച്ചാൽ അത് ചെയ്യണം. దేవుడు ఆజ్ఞాపిస్తే దానిని చేయాలి. Praise the Lord. హల్లెలూయా. ഞാനൊരിക്കൽ രാജമന്ത്രിയില് ആദ്യമായി ഒരു മീറ്റിംഗിന് വരുമ്പോൾ నేను ఆంధ్రలో రాజమండ్రిలో ఒక ప్రాంతానికి మొట్టమొదటిగా సేవకు వెళ్ళినప్పుడు ആദ്യമായി വന്നിറങ്ങിയപ്പോൾ എന്നോട് ദൈവാത്മ പറഞ്ഞു, ഈ ട്രാൻസ്ഫോമർ ഒത്തിരി നാശം ഈ സഭയ്ക്ക് ചെയ്യുന്നുണ്ടെന്ന്. నేను ఆ కారు దిగ్గానే అక్కడ ప్రక్కన ఒక ట్రాన్స్ఫార్మర్ ఉంది. ఆ ట్రాన్స్ఫార్మర్ చూచి నీవు ప్రవచించు, అది చాలా పాస్టర్ గారికి నష్టాన్ని కలిగిస్తుంది అని దేవుడు నాతో చెప్పాడు. ഫ്രിഡ്ജ് കത്തിപ്പോകുന്നു, ఆ పాస్టర్ గారి ఇంట్లో ఉన్న ఫ్రిడ్జ్ కాలిపోతుంది, టీవీ కత్తిపోകുന്നു, అక్కడ ఉన్న టీవీలు కాలిపోతున్నాయి, AC కత్తిపోകുന്നു, ఏసీలు కాలిపోతున్నాయి, మిక్సీ గ్రైండర్ എല്ലാം കത്തിപ്പോകുക. మిక్సీలు గ్రైండర్లు అన్ని కూడా ఎలక్ట్రిక్ షాక్ వల్ల కాలిపోతున్నాయి. ഇത് ട്രാൻസ്ഫോമർ വരുന്ന ഒരു വിഷയമായിരുന്നു. ఇవన్నీ కూడా ట్రాన్స్ఫార్మర్ వల్ల వచ్చేటువంటి నష్టాలు. അവിടുത്തെ പാസ്റ്റർ വന്ന് എന്നോട് ചോദിച്ചു, പാസ്റ്റർ എന്തോ ഇവിടെ നിന്ന് പറയുന്നതെന്ന്. అప్పుడు వెంటనే నేను ప్రవచనం చెప్తుండగా అక్కడున్న పాస్టర్ గారు పరిగెత్తుకుని నా దగ్గరకు వచ్చి ఏమి చెప్తున్నారని అడిగా. എന്നോട് ദൈവാത്മാ പറഞ്ഞു, ഈ ട്രാൻസ്ഫോമർ ഒത്തിരി ദോഷം നിങ്ങൾക്ക് ചെയ്യുന്നുണ്ടെന്ന്. దేవుడు నాతో అన్నాడు, ఈ ట్రాన్స్ఫార్మర్ వల్ల మీకు చాలా నష్టాలు కలుగుతున్నాయని దేవుడు చెప్పాడన్నా. ആ ദൈവദാസൻ പറഞ്ഞു, പാസ്റ്റർ ഇന്നലെ ഞങ്ങളുടെ ഫ്രിഡ്ജ്, ഞങ്ങളുടെ AC കത്തിപ്പോയെന്ന്. ఆ పాస్టర్ గారు అన్నారు, అయ్యా నిన్నటి దినాన్న కూడా ఫ్రిడ్జ్ ఏసీ కాలిపోయాయని ఆ పాస్టర్ గారు నాతో చెప్పారు. അത് ബൈബിൾ കോളേജ്, ഈ സാറ് പഠിപ്പിക്കുന്ന ഒരു കോളേജ് കൂടെ അത്. ఈయన టీచ్ చేస్తున్నటువంటి బైబిల్ కాలేజ్ అది. Praise the Lord. హల్లెలూయా. അവര് പറഞ്ഞു, കഴിഞ്ഞ 7-ൽ പരം വർഷമായി ഞങ്ങളുടെ നഷ്ടം വരുത്തിക്കൊണ്ടിരിക്കുന്ന ഒരു ട്രാൻസ്ഫോമർ ആണെന്ന് പറഞ്ഞു. వారు చెప్పిన మాట ఏమిటంటే, గత 7 సంవత్సరాలుగా ఈ ట్రాన్స్ఫార్మర్ మాకు నష్టాన్ని కలిగిస్తుందని చెప్పారు. കരമുയർത്തി പ്രാർത്ഥിച്ചു, തൊട്ട് പ്രാർത്ഥിച്ചില്ല. ఒక్కసారి చెయ్యి పైకెత్తి ప్రార్థన చేశారు, ముట్టుకుని ప్రార్థన చేయలేదు. നിങ്ങൾ മിണ്ടുന്നില്ല. మీరు మాట్లాడలేదు. ട്രാൻസ്ഫോമറിന്റെ മേൽ കൈ ഉയർത്തി പ്രാർത്ഥിച്ചെന്ന്. ఆ ట్రాన్స్ఫార్మర్ వైపు నా చెయ్యి ఎత్తి ప్రార్థించాను. അന്ന് കെട്ടുപൊട്ടി. ఆ రోజే దానికి ఉన్న బంధకాలు దిగిపోయాయి. అది പിന്നെ ഇതുവരെ ട്രാൻസ്ഫോമർ കത്തിയിട്ടില്ല. ఇంతవరకు ఆ ఇంటిలో ఫ్రిడ్జ్ గాని ఏసీ గాని కాలిపోలేదు. Praise the Lord. హల్లెలూయా. അത് കൽപ്പിക്കാൻ പറഞ്ഞിട്ടാ. ఎందుకంటే దేవుడు నన్ను ఆజ్ఞాపించమన్నాడు కనుక. ഇന്ന് പകല് നമ്മൾ ഈ ദേശത്തെ നോക്കി ഒന്ന് കൽപ്പിക്കാൻ പോവാ. ఈ పగలు మనం ఈ ప్రాంతాన్ని చూసి ఆజ్ఞాపించబోతున్నాం. ചില മലഭൂതങ്ങൾ ഇവിടെ വിട്ടു മാറണം. కొండ మీద ఉన్న దెయ్యాలన్నీ ఇక్కడ నుండి పారిపోవాలి. ചില മലഭൂതങ്ങൾ ഈ ദേശത്തുണ്ട്. ఈ కొండ దేవతలు దెయ్యాలు ఈ
ప్రాంతాల్లో ఉన్నాయి. దైవ ప్రవృత్తి നടക്കാതിരിപ്പാൻ, దైవ కార్యములు జరగకుండా ఉండినట్లు, దైవ మహత్వం వెളിപ്പെടാതിരിപ്പാൻ, దేవునికి మహిమ కలగకుండానట్లు, తేజస్సు వెളിപ്പെടാതിരിപ്പാൻ, మహిమ ఎక్కడ కలగకుండా ചില ఉండినట్లు, പല ഭൂതങ്ങളെ ഇന്ന് പകൽ കർത്താവ് ഓടിക്കാൻ പോവാ. కొన్ని కొండ దెయ్యాల్ని దేవుడు ఇక్కడ నుండి వెళ్ళగొట్టబోతున్నాడు. ഒരു ദൈവ പ്രവൃത്തി നീ വെളിപ്പെടുത്താൻ പോകുകയാ. ఒక దైవ కార్యమును దేవుడు జరిగించబోతున్నాడు. హల్లెలూయా. ഞങ്ങൾക്കുള്ളതിനെയും ഞങ്ങളുടെ തലമുറകളെയും ഞങ്ങളുടെ വാഹനങ്ങളെയും യേശുവിൻ രക്തത്തിൽ ഞങ്ങൾ മറയ്ക്കുകയാണ്. పగలు ఇప్పుడున్న వారందరినీ, దేవుని బిడ్డలందరినీ వారి వాహనాలను యేసు రక్తములో ముద్రించి ప్రార్థిస్తున్నాం. Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. ഇന്ന് പകൽ നമ്മുടെ കണ്ണുകൊണ്ട് നമ്മൾ ചില വിടുതൽ കാണാൻ ఈ പോവുകയാണ്. పగలు మన కన్నులతో మనము గొప్ప విడుదలను చూడబోతున్నాం. സ്വത്ര హల్లెలూయా. ഇവിടുത്തെ ദൈവങ്ങൾക്ക് മുടി വേണം. ఇక్కడ దేవతలకి మన జుట్టు కావాలి. ఏం కావాలి? తల. മുടി വേണം, മുടി. తల వెంట్రుకలు కావాలి. അതെല്ലാം ഇടിയണം, అవన్నీ పగలగొట్టబడాలి. അതെല്ലാം തകരണം. అవన్నీ నాశనము. പൈശാചിക കെട്ടിൽ നിന്ന് ജനം വിടുവിക്കപ്പെടണം. దుష్ట బంధకాలం నుండి, దయ్యపు శక్తులలో నుండి ప్రజలు బయటకు రావాలి. മന്ത്രവാദങ്ങളിൽ ജനം വിടുവിക്കപ്പെടണം. మంత్ర శక్తుల నుండి ప్రజలు విడిపించబడాలి. വിചാര ശക്തികൾ ജനം വിടുവിക്കപ്പെടണം. క్షుద్ర పూజల నుండి ప్రజలు విడిపించబడాలి. എന്റെ ജനത്തെ ആരാധിപ്പാൻ വിട്ടയപ്പാൻ ആ ഫറവോനോട് ദൈവം കൽപ്പിച്ചത്. నా ప్రజలను ఆరాధించడానికి విడిచిపెట్టుమని ఫరోతో మోషే అన్నాడు. ఆమేన్. മോശ എന്നാ ഫറവോനോട് പറഞ്ഞത്? మోషే వెళ్లి ఫరోతో ఏమన్నాడు? నా ప్రజలను ఆరాధించడానికి వెళ్ళనివ్వు. നിങ്ങൾ ഇവിടെ ഇല്ലെന്നാ തോന്നുന്നത്. మీరందరూ ఇక్కడే ఉన్నారా? బాబు కెమెరామెన్స్ త్వరగా మీరు అక్కడ నుంచి స్కిప్ అయితే బాగుంటుంది. ആമേൻ. ఆమేన్. ഇടയ്ക്ക് ఒకళ్ళు ఉండండి చాలు, మిగిలిన వాళ్ళు వెళ్ళిపోండి. അയ്യോ വെട്ടം വേണോ? ഞങ്ങളുടെ అవసరం. లైట్ ఆఫ్ చేసేది, మాకు కొంచెం ఇబ్బందిగా ఉంది. കുഴപ്പമില്ലല്ലോ. ఇక తిరగొద్దు, పర్లేదు కదా, వీడియో వస్తుందా? Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. അപ്പം ഇന്നത്തെ ഈ മീറ്റിംഗ് ചില പോരാട്ടങ്ങളെ തകർക്കാനുള്ള మీటింగ్. కనుక ఈ మధ్యాహ్న కూటంలో దేవుడు కొన్ని పోరాటాల్ని బద్దలు కొట్టి వాటిని ఓడించాలని ఆశపడుతున్నాడు. ആമേൻ. ఆమేన్. ഇന്ന് പകൽ നമ്മൾ കൽപ്പിക്കാൻ പോകും. ఈ పగలు ఆ దెయ్యపు శక్తులకు మనం ఆజ్ఞ ఇవ్వబోతున్నాం. ఆమేన్ చెప్పాలి గట్టిగా. ദൈവം കൽപ്പിച്ചാൽ ഒരാവണക്ക് യോനയ്ക്ക് തലയ്ക്ക് മുകളിൽ വരത്തില്ല. చూడండి, దేవుడు ఆజ్ఞాపించినప్పుడు ఒక చిన్న సొర చెట్టు ఆ యోన తల మీద మొలవలేదా? మొలిచిందా లేదా? വായിച്ചിട്ടില്ലേ? చదివారా బైబిల్లో మీరు? ഒരാവണക്ക് കർത്താവ് കൽപ്പിച്ചപ്പോൾ പെട്ടെന്നുള്ളതായെന്ന്. ఒక సొర చెట్టుకు ఆజ్ఞ ఇస్తే అది వెంటనే అక్కడ ఏర్పడింది. പക്ഷെ പുലി ഒത്തിരി അങ്ങ് അഹങ്കരിച്ചു. యోన చాలా గర్వపడ్డాడు. അപ്പോൾ തന്നെ కర్తాവ് ഒരു പുഴുവിനെ കൂടെ കൽപ്പിച്ചാക്കി. దానితో పాటుగా దేవుడు ఒక పురుగుకు కూడా ఆజ్ఞ ఇచ్చాడు. അതിനെ കുത്തിക്കളഞ്ഞ നിമിഷ നേരം കൊണ്ട്. ఒక్క నిమిషములోనే ఆ పురుగు ఆ చెట్టంతటిని తినివేసింది. അപ്പൊ ദൈവം കൽപ്പിച്ചാക്കി രണ്ട് കാര്യം ഞാൻ പറഞ്ഞു. కనుక దేవుడు ఆజ్ఞాపించిన రెండు విషయాలు చెప్పారు. ആവണക്ക് കൽപ്പിച്ചാക്കി, సొర చెట్టును దేవుడు ఆజ్ఞాపించాడు. ദൈവം കൽപ്പിച്ചാക്കി ഒരു പുഴുവിനെയും കൽപ്പിച്ചാക്കി. దేవుడు ఆజ్ఞాపించి పంపినది ఒక పురుగు. അവിടേക്കൊന്നും ഞാൻ പോകുന്നില്ല. ఆ భాగానికి నేను వెళ్ళడం లేదు. വീണ്ടും ദൈവം കൽപ്പിച്ചാക്കിയ ഒരു കാര്യം, ഒരു മത്സ്യത്തെ കൽപ്പിച്ചാക്കി. యోనా గ్రంథంలో చూస్తే దేవుడు ఇంకొక దానికి ఆజ్ఞాపించాడు. అదే పెద్ద చేప. ആരെ വിഴുങ്ങാനാ? ఎవరిని మృంగడానికి? റൂട്ട് മാറി പോകുന്നവരെ വിഴുങ്ങാൻ ദൈവം ഒരു മഹാ മത്സ്യത്തെ കൽപ്പിച്ചാക്കി. దారి తప్పి వెళుతున్నటువంటి యోనాను మృంగడానికి దేవుడు ఒక గొప్ప మత్స్యమునకు ఆజ్ఞ ఇచ్చాడు. അപ്പൊ ദൈവം കൽപ്പിച്ചാക്കുമോ? కనుక దేవుడు ఆజ్ఞాపించి పంపిస్తాడా? നമ്മൾ റൂട്ട് മാറിയാലും ദൈവം ചിലത് കൽപ്പിക്കും. మనము రూటు మారిపోతే దేవుడు కొన్నింటికి ఆజ్ఞ ఇస్తాడు. വിശുദ്ധി വിട്ടുപോയാൽ ദൈവം ശത്രുവിനെ കൽപ്പിച്ചാക്കും. పరిశుద్ధతను విడిచి వెళ్ళిపోతే దేవుడు శత్రువుకు అప్పగిస్తాడు. പ്രമാണം വിട്ടുപോയാൽ ദൈവം ചിലത് കൽപ്പിച്ചാക്കും. వాక్యాన్ని విడిచి వెళ్ళిపోతే దేవుడు కొన్నింటికి ఆజ్ఞ ఇస్తాడు. ആമേൻ. ఆమేన్. ദൈവം തരുന്ന കുടുംബജീവിതം നിനക്ക് മതി. దేవుడు ఇచ్చిన కుటుంబ జీవితము మీకు చాలు. വേറെ ഒരാളെ നീ അപഹരിച്ചെടുക്കരുത്. వేరొక వ్యక్తి దగ్గరకు నీవు వెళ్ళకూడదు. വേറെ ഒരാളെ നീ മോഹിക്കരുത്. వేరొక వ్యక్తిని నీవు మోహించకూడదు. നിങ്ങളുടെ സ്വോത്രമൊന്നും വരുന്നില്ലല്ലോ. స్తోత్రం లాగిపోయాయి. Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. ഈ പാസ്റ്റേഴ്സിനോട് കൂടെ ഞാൻ പറയാം. ఇక సేవకులకు కూడా నేను చెప్తున్నాను. ദൈവം നിങ്ങളെ ഏൽപ്പിച്ചത് കർത്താവിന്റെ വേലയാണ്. దేవుడు మీకు అప్పగించింది ప్రభువు యొక్క సేవ. വസ്തു കച്ചവടവും
వివాహాలోచనയൊന്നും നമ്മളെ ఏల్పించదല്ല. ఈ వ్యాపారాలు లేకపోతే ఆ పెళ్లి సంబంధాలు చూడటం ఇది దేవుడు మనకు అప్పగించలేదు. കർത്താവിന്റെ വേല ചെയ്തോണം. దేవుని సేవ చేయాలి. ഇതൊക്കെ ഞാൻ പാസ്റ്റേഴ്സ് മീറ്റിംഗിൽ പറയുന്ന കാര്യം. ఇవన్నీ పాస్టర్ గారి మీటింగ్ లో నేను చెప్తాను. അപ്പൊ ഇത്രയും പാസ്റ്റർമാരെ കണ്ടപ്പോ പറയുക ഞാനത്, కనుక ఇంతమంది సేవకులు కనపడినప్పుడు ఈ మాటలు నేను చెప్పాలి. ഇത് పైസ ഉണ്ടാക്കുന്ന మార్గമല്ല, ఇది డబ్బులు సంపాదించే మార్గం కాదు, കഷ്ടതയുടെ మార్గമാണ്. ఇది శ్రమల మార్గం. ക്രൂശ് എന്ന് പറയുന്നത് കഷ്ടതയാ. సిలువ అంటే శ్రమలే. പക്ഷേ ആ കഷ്ടതയ്ക്ക് അപ്പുറത്തൊരു വിജയമുണ്ട്. అయితే ఆ శ్రమలకు పైన ఒక విజయం ఉంది. ആ കഷ്ടതയ്ക്ക് അപ്പുറത്ത് ഒരു വിജയം കൂടി ഉയർത്താൻ പറ്റും. ఆ శ్రమలకు పైగా మనం ఒక జయ జెండాను ఎగురవేయవచ్చు. നിന്നെ എന്നും കഷ്ടതയിൽ അവൻ താഴ്ത്തത്തില്ല. దేవుడు ఎప్పుడు నిన్ను శ్రమలలోనే ఉంచడు. ഉയർത്തുന്ന ഒരു ദിവസമുണ്ട്. ఆయన పైకి లేవనెత్తే ఒక రోజు ఉంది. എന്നും നീ പച്ച പൈമല കുരിശു ചുമക്കേണ്ടുന്ന കാലമില്ല. ఎల్లప్పుడూ పచ్చని సిలువను మోయాల్సిన అవసరం లేదు. എന്നും ആണിയടിച്ച് കിടക്കേണ്ടുന്ന ഒരു കാലമല്ല. ఎప్పుడు సిలువ మీద ఉండాల్సిన అవసరం లేదు. എന്നും അടിമത്തിയക്കാരനായ യോസേഫിന്റെ കല്ലറയിൽ ഒതുങ്ങേണ്ടിവനല്ല. ఎప్పుడు అరిమతయి యోసేపు సమాధిలోనే ఉండాల్సిన అవసరం లేదు. ഒരു ഉയർപ്പുണ്ട്. ఒక పునరుద్ధానము ఉంది. നിങ്ങൾക്കൊരു സന്തോഷമില്ല ഇത്രയും പറഞ്ഞപ്പോൾ. ఎంత చెప్పినా మీకు సంతోషం లేదనిపిస్తుంది. സ്വോത്ര హల్లెలూయా. വാസിമാർക്ക് ഒരു സന്തോഷമില്ല. పాస్టర్ గారికి కూడా సంతోషం లేదు. സ്വോത്ര ఎక్కువ తగ్గించిన ఎక్కువ. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. ഒന്നുകൂടെ ഞാൻ ആവർത്തിച്ചു പറയാം. మరి ఒకసారి నేను చెప్తున్నాను. ക്രൂശ് കഷ്ടതയെ കാണിക്കുന്നത്, సిలువ శ్రమను సూచిస్తుంది. പക്ഷെ ക്രൂശ് കഷ്ടതയെ കാണിക്കുമ്പോൾ തന്നെ അപ്പുറത്തൊരു ഉയർച്ചയുണ്ട്. అయితే సిలువ శ్రమను చూపించడంతో పాటుగా ఆ శ్రమలలో నుండి దేవుడు మనలను లేవనెత్తేటువంటి ఆ స్థితి కూడా ఉంది. ഹല്ലേലൂയ. హల్లెలూయా. വിശ്വസിക്കുന്നവരുടെ ആമേൻ പറഞ്ഞാണ്. నమ్మినటువంటి వారి గట్టిగా ఆమేన్ చెప్తాం. ഇന്ന് നീ അനുഭവിക്കുന്ന കഷ്ടതയ്ക്ക്, ఇదిగో ఇప్పుడు నీవు అనుభవిస్తున్న కష్టాలు, ഇന്ന് നീ അനുഭവിക്കുന്ന വേദനയ്ക്ക്, ఇప్పుడు నీవు అనుభవిస్తున్న వేదనలు, ചില ഒറ്റപ്പെടുത്തലുകൾക്ക്, ఒంటరితనము, ചില തിക്താനുഭവങ്ങൾക്ക് కొన్ని రిక్త అనుభవాలు ഉത്തരം പറയാൻ പോകുകയാ. వాటన్నిటికీ దేవుడు త్వరలో జవాబు ఇవ్వబోతున్నాడు. വിടുതൽ തരാൻ പോകുകയാ. దేవుడు మీకు విడుదల ఇవ్వబోతున్నాడు. തരാൻ പോകുകയാ. ఉత్తరణ దేవుడు ఇవ్వబోతున్నాడు. നാളെയല്ല, అది రేపు కాదు, ഇന്ന് പകല്, ఈ రోజే, right now, ఈ క్షణములోనే കർത്താവ് ചെയ്യുന്നു. దేవుడు మీ కొరకు అద్భుతాలు చేయబోతున్నాడు. నమ్మిన వారు గట్టిగా చప్పట్లు కొడుతూ ఆమేన్ చెప్తాం. ఆమేన్. ഹല്ലേലൂയ. ఆమేన్. ഹല്ലേലൂയ. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. അപ്പൊ കഷ്ടതയ്ക്കപ്പുറത്തൊരു ഉയർച്ചയുണ്ട്. కనుక కష్టాలకు తరువాత ఒక అభివృద్ధి ఉంది. ఆమేన్. യേശു ഉയർത്തെഴുന്നേറ്റെങ്കിൽ എനിക്കും ഒരു ഉയർത്തെഴുന്നേൽപ്പുണ്ട്. యేసయ్య తిరిగి లేస్తే మనము కూడా తిరిగి లేస్తాం. എന്ന് നീ കഷ്ടതയ്ക്കകത്ത് കിടന്ന് കഷ്ടം പറയത്തില്ല. ఎప్పుడు కష్టాలలోనే ఉండిపోయి కష్టాలు కష్టాలు అని నీవు చెప్పవు. ഈ കഷ്ടതയ്ക്ക് മുകളിൽ നമ്മളൊന്ന് കയറാൻ പോവാം. ఈ కష్టాల పైకి మనం ఎక్కబోతున్నాం. കഷ്ടത നിന്നെ താഴ്ത്തിക്കളയല്ല, కష్టాలు నిన్ను క్రింద పడేయడం కాదు, കഷ്ടതയ്ക്ക് മുകളിൽ നമ്മളെ കയറ്റി നിർത്താൻ പോവാ. కష్టాల్ని నీవు క్రిందకు త్రొక్కి వాటి మీద నిలబడబోతున్నావు. ഇവിടെ കയറി നിൽക്കാൻ പോവാ. వేటి పైన నిలబడబోతున్నావు? കടഭാരം ഒരു കഷ്ടതയാ. ఒకవేళ అప్పుల భారం ఒక కష్టం, മാറി മാറി വരുന്ന രോഗം ഒരു കഷ്ടതയാ. ఒకదాని తరువాత వచ్చే రోగము నీకొక కష్టం, സമാധാനമില്ലാത്തതൊരു കഷ്ടതയാ. సమాధానము లేకపోవడం ఒక కష్టం. പക്ഷെ ഇന്ന് മകന്റെ പ്രവചിച്ചാത്മാവ് തൂതു പറയുകയാ. అయితే ఈ పగలు పరిశుద్ధాత్మ ద్వారా ప్రవచిస్తున్నాను. ഇതിന്റെ മുകളിൽ നമ്മൾ കയറും. ఆ కష్టాలకు పైగా మనము ఎక్కబోతున్నాం. ഈ സ്തോത്രമൊന്നും പോരാ. ఈ స్తోత్రం సరిపోదు, ఇంకా గట్టిగా Praise the Lord. హల్లెలూయా. ഇപ്പൊ മകൻ നീ ഈ സ്തോത്രം പറയുമ്പോൾ കഷ്ടത പമ്പ കടകുകയാ. ఈ పగలు నీవు స్తోత్రాలు చెప్తా ఉంటే నీకున్న కష్టాలు పారిపోతాయి. നിന്റെ ഭവനം വിട്ടു മാറുകയാ. నీ ఇల్లు విడిచి కష్టాలు పారిపోతాయి. വിട്ടു മാറുകയാ. నీ బిడ్డలను విడిచి ശരീരം വിട്ടു മാറുകയാ. నీ శరీరం విడిచి పారిపోతాయి. വിശ്വസിക്കുന്നവർ ആമേൻ പറ. నమ్మిన వారు గట్టిగా చప్పట్లు కొడుతూ ఆమేన్ చెప్తాం. ఆమేన్. ఆమేన్. കൽപ്പിച്ചാൽ നിങ്ങൾ അത് ചെയ്യും. ఆయన మీతో చెప్పునది చేయుడి. ആമേൻ. മറിയ ശുശ്രൂഷക്കാരോട് പറയുന്നു,
యేసు కల్పించాൽ നിങ്ങൾ അത് ചെയ്യണം. మరియా పరిచారకులతో అంది, ఆయన మీతో చెప్పునది చేయుడి. എന്താണ് യേശു കൽപ്പിച്ചത്? యేసయ్య ఏమని ఆజ్ఞ ఇచ్చారు? 6 കൽപാത്രങ്ങളിൽ വെള്ളം നിറയ്ക്കണം. 6 రాతి బాణలలో నీళ్లను నింపుడి. ఆమేన్. എന്നാ ചെയ്യണം? ఏం చేయాలి? అందరూ చెప్పాలి. వెనుకున్నవారు, కుర్చీలో ఉన్నవారు చెప్పాలి. ఏం చెప్పారు? 6 കൽപാത്രങ്ങളിൽ 6 రాతి బాణలలో വെള്ളം നിറയ്ക്കണം. దేన్ని నింపాలి? ഈ 6 കൽപാത്രങ്ങൾ എന്ന് പറയുമ്പോൾ 6 ദിവസത്തിന്റെ സൃഷ്ടിയാണ് കാണിക്കുന്നത്. ఈ 6 రాతి బాణలు కూడా 6 రోజుల సృష్టిని గురించి తెలియజేస్తున్నాయి. അടുത്ത വാക്ക് അവിടെ ഇങ്ങനെയാണ് പറയുന്നത്. తరువాత మాట ఇలా ఉంది, 2 3 വീതം പറ. 2 3 తూములు పట్టు రాతి బాణం. ഇതെന്തിനെ കാണിക്കുന്നു? ఇది దేనిని సూచిస్తుంది? ദേഹത്തെയും ദേഹിയെയും ആത്മാവിനെയും കാണിക്കുന്നു. ప్రాణమును, ఆత్మను, శరీరమును సూచిస్తుంది. ആമേൻ, ఆమేన్, ആമേൻ, ఆమేన్. ഒന്നുകൂടെ ഞാൻ പറയാം. మరి ఒకసారి నేను చెప్తున్నాను. 6 കൽപാത്രം 6 ദിവസത്തെ സൃഷ്ടിയെ കാണിക്കുന്നു. 6 రాతి బాణలు 6 రోజుల సృష్టిని తెలియజేస్తున్నాయి. 2 3 വീതം പറകൊള്ളുന്ന ആമേൻ, അത് ദേഹത്തെയും ദേഹിയെയും ఆత్మావిനെയും కాണിക്കുന്നു. 2 3 తూములు పట్టు అనేటువంటిది ప్రాణము, ఆత్మ, శరీరమును సూచిస్తుంది. ആമേൻ. ఆమేన్. ദേഹമുണ്ട്, ദേഹിയുണ്ട്, ആത്മാവുണ്ട്. ప్రాణము, ఆత్మ, శరీరము మనలో ఉన్నాయి. ആമേൻ. ఆమేన్. ഈ ലോകത്തിന്റെ സ്നേഹം, ജഡമോഹം, കൺമോഹം ജീവനത്തിന്റെ പ്രതാപമാണ്. ఈ లోకములో నేత్రాశ, శరీరాశ, జీవపు డమ్మం ఉంటాయి. ആമേൻ. മനസ്സിലാകുന്നുണ്ടോ ഞാൻ പറയുന്നേ? నేను చెప్పే మాటలు మీకు అర్థమవుతున్నాయా? Praise the Lord. హల్లెలూయా, Praise the Lord. హల్లెలూయా. ഇനി ഞാൻ പറഞ്ഞു വരികയാണ്. ఇక నేను వాక్యంలోకి వస్తున్నాను. യേശു എന്താണ് കൽപ്പിച്ചത്? యేసయ్య ఏమని ఆజ్ఞ ఇచ్చారు? 6 കൽപാത്രങ്ങളിൽ വെള്ളം നിറയ്ക്കണം. 6 రాతి బాణలలో నీళ్లను నింపాలి. ഈ പാത്രമെന്ന് ഞാൻ പറയുമ്പോൾ പഴയ നിയമത്തിൽ 2 രാജാക്കന്മാരുടെ പുസ്തകം 4-ാം അധ്യായം പഠിക്കുമ്പോൾ അവിടെ ഒരു വിധവയെ നമുക്ക് കാണാൻ കഴിയുന്നുണ്ട്. ఈ రాతి బాణలు అనగా మరి యొక్క పాత్రలు నాకు గుర్తొస్తున్నాయి. 2వ రాజులు 4వ అధ్యాయంలో ఒక విధవరాలి ఇంటిలో సమకూర్చబడిన పాత్రలు నాకు గుర్తొస్తున్నాయి. അവിടെ വിധവ ഏലീശയോട് പറയുന്ന വാക്ക് നിങ്ങൾ ശ്രദ്ധിക്കണം. అక్కడ విధవరాలు ఎలీషాతో పలుకుతున్న మాటను జాగ్రత్తగా మీరు എന്റെ ദാസനായ അല്ല എന്റെ ഭർത്താവ്, നിന്റെ ദാസനായ എന്റെ ഭർത്താവ് യഹോവ ഭക്തനായിരുന്നു. ఇదిగో నీ దాసుడైన నా భర్త యెహోవా భక్తుడై ఉండెనని నీకు తెలుసు. ആമേൻ. ఆమేన్. എന്ന് നിനക്കറിയാമല്ലോ. అని నీకు తెలియను కదా. നിങ്ങളുടെ ഭർത്താക്കന്മാരെ കുറിച്ച് അങ്ങനെ പറയാൻ പറ്റുമോ? మీ భర్తలను గురించి యెహోవా భక్తుడని మీరు చెప్పగలరా? మీ భర్తలను గురించి ആരും മിണ്ടുന്നില്ല. ఎవరు మాట్లాడట్లేదు ఇక్కడ. ആമേൻ. ఆమేన్. എന്റെ ഭാര്യ ഇടയ്ക്ക് പറയും എന്റെ അച്ചാച്ചൻ യഹോവ ഭക്തനാണ്. నా భార్య అప్పుడప్పుడు నాతో అంటూ ఉంటుంది, నా భర్త యెహోవా భక్తుడు అని చెప్తూ ఉంటుంది. നമ്മുടെ ഭാര്യമാര് നമ്മളെ കുറിച്ച് സാക്ഷ്യം പറയണം. సహోదరులారా, మీ భార్యలు మీ గురించి సాక్ష్యం చెప్పాలి. വേണോ വേണ്ടായോ? చెప్పాలా వద్దా? పురుషులు చెప్పాలి. പുരുഷന്മാര് മിണ്ടുന്നില്ല. పురుషులు ఎవరు మాట్లాడట్లేదు. ആമേൻ. ఆమేన్. ഈ വിധവ ഭർത്താവിനെ കുറിച്ച് പറയുക എന്റെ ഭർത്താവ് വിശ്വസ്തനായിരുന്നു. ఈ విధవరాలు తన భర్తల గురించి చెప్తుంది, నా భర్త చాలా నమ్మకమైన వాడు. ഒരു ഭർത്താവിന്റെ കടമ്പകൾ ഞാൻ പറയാം. ఒక భర్త యొక్క బాధ్యతలు నేను చెప్తాను. വീട് നന്നായി നോക്കണം. చూడండి, ఇంటిని బాగుగా ఏలాలి. ഭാര്യയെ സ്നേഹിക്കണം. భార్యను బాగా ప్రేమించాలి. മക്കളെ പോറ്റി പുലർത്തണം. పిల్లల్ని చక్కగా పోషించాలి. ആമേൻ. ఆమేన్. ഇതൊരു ഭർത്താവിന്റെ കടമയാണ്. ఇవి భర్త యొక్క బాధ్యతలు. ഇനിയും ഭാര്യയുടെ കടമ ఇక భార్యల బాధ్యతలు కూడా చెప్తున్నాను. ഭർത്താവിനെ അനുസരിക്കണം. భర్త మాటను వినాలి. കാരണം പുരുഷൻ, സ്ത്രീയുടെ തല പുരുഷൻ, పురుషుడు స్త్రీ యొక్క శిరస్సు. ആമേൻ. ఆమేన్. പുരുഷന്റെ തല ക്രിസ്തു. పురుషుని యొక్క శిరస్సు క్రీస్తు. അപ്പോൾ కనుక സ്ത്രീ പുരുഷനെ
അനുസരിക്കണം. స్త్రీ పురుషునికి లోబడాలి. നിങ്ങൾ അനുസരിക്കുന്നവരാണോ? మీ భర్తలకు లోబడుతున్నారా? మాట్లాడలేదు. ഒന്ന് പറയുമ്പോൾ 5 പറയോ? നിങ്ങൾ ఒక్క మాట భర్త పలికితే మీరు 5 మాటలు పలుకుతారా? നീ അവരോട് ചോദിക്കും അങ്ങനെ പറയുമോ? భర్తలను అడుగుతున్నాను, అలా చెప్తారా మీ భార్యలు? അവരും మిండుന്നില്ല, వారు కూడా మాట్లాడలేదు. ఇంటికి వెళ్ళిన తర్వాత ఏముంటదో అని. രണ്ടുപേരും കൂട്ടുബന്ധമാണ്. వీరి మధ్య మంచి అన్యోన్య బంధం ఉంటది. സ്തോത്രം. హల్లెలూయా, പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. നോക്കിയേ, ആ വിധവ പറയുകയാ, എന്റെ ഭർത്താവ് യഹോവ ഭക്തനാ. ఆ విధవరాలు అంటుంది, నా భర్త యెహోవా భక్తుడు. ആമേൻ, ఆమేన్, ആമേൻ, ఆమేన్. ഇപ്പോൾ ആ വിധവ പറയുന്ന രണ്ടാമത്തെ വാക്ക്, ఇప్పుడు ఆ విధవరాలు పలుకుతున్న రెండవ మాట, എന്റെ മക്കളെ അടിമകളാക്കാൻ പോവുകയാണ്. నా పిల్లలను దాసులుగా తీసుకువెళ్ళడానికి వచ్చా. ആ വിധവ അനുഭവിക്കുന്ന 4 പ്രയാസങ്ങൾ, ఆ విధవరాలు అనుభవిస్తున్న 4 బాధలు. ഒന്ന് വേർപാടിന്റെ ദുഃഖം, మొట్టమొదటిగా భర్త చనిపోయాడు అని ఎడబాటు దుఃఖం. 2 ആമേൻ, പ്രൈസ് ദി ലോർഡ്, കടഭാരത്തിന്റെ ദുഃഖം, రెండవదిగా అప్పుల భారం అనే దుఃఖం. 3 കുഞ്ഞുങ്ങളെ കുറിച്ചുള്ള ഭാവി പ്രത്യാശ അറ്റുപോകുന്നു. మూడవదిగా ఆ పిల్లలను గూర్చిన భవిష్యత్తును గూర్చి ఆమె మంచి ఆశను కోల్పోతూ ఉంది. 4 മക്കളെ പിടിച്ചുകൊണ്ടു പോകാൻ കടക്കാർ പുറത്തു വന്നു നിൽക്കുന്നു. నాలుగవదిగా పిల్లలను తీసుకువెళ్ళడానికి అప్పుల వారు బయట నిలబడ్డారు. ഈ വിധവ അനുഭവിക്കുന്ന 4 പ്രയാസങ്ങൾ, ఈ విధవరాలు అనుభవిస్తున్న 4 బాధలు. ഇപ്പോൾ അവിടെ ആവശ്യം അവൾ പ്രവാചകനോട് പറയുക. ఇప్పుడు ఆమె యొక్క అవసరతలు ప్రవక్తతో చెప్తుంది. ആമേൻ. ഇനിയും ഏലീശയ്ക്ക് ഈ വിധവയുടെ ഭർത്താവിനെ അറിയാം. ఈ ఎలీషాకి కూడా ఆ విధవరాలి భర్త ఎవరో తెలుసు. ആ ഭർത്താവിന്റെ പേര് ഞാൻ നിങ്ങൾക്ക് പറഞ്ഞു തരാം. ఆ భర్త యొక్క పేరు మీతో చెప్తా. നിങ്ങൾക്കറിയാമോ? మీకు తెలుసా? ആ വിധവയുടെ ഭർത്താവിന്റെ പേരറിയാം. ఆ విధవరాలి భర్త పేరు తెలుసా? ഒബദ്യാവെന്ന. అతని పేరు ఓబద్య. എന്തായിരുന്നു ഒബദ്യാവിന്റെ ജോലി? ఓబద్య యొక్క పని ఏమిటి? ആഹാബിന്റെ ഗ്രഹവിചാരകനായിരുന്നു ഒബദ്യാവ്. ఆహాబు రాజు యొక్క గృహ నిర్వాహకుడు ఓబద్య. ആമേൻ, ఆమేన్. ആഹാബ് രാജാവാ. ఆహాబు ఒక రాజు. രാജാവിന്റെ ഗ്രഹവിചാരകനായിരുന്ന ആ ഒബദ്യാവ് రాజు యొక్క గృహ నిర్వాహకుడిగా ఓబద్య ఉన్నాడు. അവൻ ഭക്തനാ. అతడు భక్తుడు. ആഹാബ് ഇസബേലും പ്രവാചകന്മാരെ വാളുകൊണ്ട് കൊല്ലുമ്പോൾ ఆహాబు యెజబేలు ప్రవక్తలను ఖడ్గముతో చంపుతూ ఉండగా ഒബദ്യാവ് 50 വീതം പ്രവാചകന്മാരെ ഗുഹകളിൽ ഒളിപ്പിച്ച് അവർക്ക് ആഹാരം കൊടുക്കുന്ന ജോലിയായിരുന്നു. ఓబద్య 50 మంది చొప్పున 50 మంది చొప్పున వారిని గుహలలో దాచి వారిని పోషిస్తూ ఉండేవాడు. Praise the Lord. హల్లెలూయా, Praise the Lord. హల్లెలూయా. സമയം ഓടി പോകുന്നുണ്ട്, ഇതെല്ലാം വിവരിക്കാൻ സമയമില്ല. ఆ టైం చాలా స్పీడ్ గా వెళ్తుంది కనుక వివరించడానికి సమయం లేదు. ഞാൻ സ്പീഡിൽ പോയാൽ നിങ്ങൾക്ക് ഒന്നും മനസ്സിലാകുന്നില്ല. నేను బాగా స్పీడ్ చెప్తే మీకు ఏమీ అర్థం కాదు. ആ ഏതാണ്ടൊക്കെ പറഞ്ഞെന്നൊക്കെ നിങ്ങൾ പിന്നീട് പറയും. ఏదో చెప్పి వెళ్ళిపోయారు అని తర్వాత మీరు అంటారు. അതുകൊണ്ട് ഞാൻ വേഗത്തിൽ ഈ സബ്ജക്റ്റ് തീർത്ത് പ്രാർത്ഥിക്കാൻ പോവാ. కనుక వేగముగా ఈ అంశాన్ని పూర్తి చేసి మీ అందరి కొరకు ప్రార్థిస్తాను. Praise the Lord. హల్లెలూయా, Praise the Lord. హల్లెలూయా. അതുകൊണ്ട് ഞാൻ ആവർത്തിച്ച് പറയാം. మరి ఒకసారి నేను చెప్తున్నాను, ഒബദ്യാവ് പ്രവാചകന്മാരെ ഒളിപ്പിക്കുന്ന ജോലിയായിരുന്നു. ఓబద్య ప్రవక్తలను దాచి ఉంచే పని కలిగి ఉన్నాడు. അപ്പോൾ തന്നെ ഒബദ്യാവ് ആഹാബിന്റെ ഗ്രഹവിചാരകൻ കൂടാ. దానితో పాటుగా ఓబద్య ఆహాబు యొక్క గృహ నిర్వాహకుడిగా ఉన్నాడు. കൊട്ടാരത്തിൽ നിന്ന് കൊടുക്കുന്ന പണം കൊണ്ടാണ് താൻ 100 പ്രവാചകന്മാരെ ഒളിപ്പിക്കുന്നത്, അവർക്ക് ആഹാരം കൊടുക്കുന്നത്. కోట నుండి వచ్చేటువంటి జీతము ద్వారా అతడు ఆ యొక్క ప్రవక్తలను దాస్తూ వారిని పోషిస్తూ వచ్చేవాడు. ഇങ്ങനെയാണ് ആ మనిషిని కടబాధ్యత ഉണ്ടായത്. ఈ విధంగా ఆ వ్యక్తికి అప్పుల భారము పెరిగింది. ഇതാണ് വിധവ ഏലീശ പ്രവാചകനോട് പറഞ്ഞത്. ఇదే విధవరాలు ఎలీషా ప్రవక్తకు చెప్పింది. ഇത് നിനക്കറിയാമല്ലോ. ఇది నీకు తెలియను కదా. ഓർമ്മപ്പെടുത്തുകയാ, జ్ఞాపకము చేస్తూ ఉంది. ഇന്നും പകൽ ഞാൻ നിങ്ങളോട് പറയാം, ఈ పగలు నేను మీతో చెప్తున్నాను, നമ്മൾ ദൈവത്തെ ഒന്ന് ഓർമ്മപ്പെടുത്തണം. మనము దేవునికి కొన్ని జ్ఞాపకము చేయాలి. ఎంత ഓർമ്മപ്പെടുത്തണം? ఏమి జ్ఞాపకం చేయాలి? നിന്റെ ആവശ്യത്തെ ഒന്ന് ഓർമ്മപ്പെടുത്തണം. నీ అవసరతలను నీవు జ్ఞాపకము చేయాలి. നിന്റെ ഹൃദയത്തിലെ ആഗ്രഹം നീ ഒന്ന് ഓർമ്മപ്പെടുത്തണം. నీ హృదయము యొక్క కోరికలను నీవు జ్ఞాపకము చేయాలి. ഉടനെ പ്രവാചകൻ പറഞ്ഞ വാക്ക് നിങ്ങൾ ശ്രദ്ധിക്കണം. వెంటనే ప్రవక్త పలికిన మాటను జాగ్రత్తగా మీరు గమనించాలి. അയൽവക്കത്ത് പോയി വെറും പാത്രം
భాగము. യോഹന്നാൻ സുവിശേഷകൻ പറയുന്നത് രണ്ടോ മൂന്നോ വീതം പറകൊള്ളുന്ന ആളുകൾ പാത്രം. యోహాను సువార్తలో రాయబడింది 2 తూములు పట్టు 6 రాతి బాణలు. അവിടെ കണക്ക് കൊടുത്തു യോഹന്നാന്റെ സുവിശേഷത്തിൽ. యోహాను సువార్తలో ఒక లెక్క ఇవ్వబడింది. പക്ഷേ 2 രാജാക്കന്മാരുടെ പുസ്തകം 4-ാം അധ്യായത്തിൽ കണക്ക് കൊടുത്തില്ല. అయితే 2వ రాజుల గ్రంథం 4వ అధ్యాయములో పాత్రల యొక్క లెక్క వ్రాయబడలేదు. അവിടെ ഇങ്ങനെ ഒരു വാക്ക് എഴുതി വെച്ചിട്ടുണ്ട്. అక్కడ ఈ విధంగా వ్రాయబడి ఉంది, പാത്രങ്ങൾ കുറവായിരിക്കരുത്, పాత్రలు తక్కువ కాకూడదు. ఆమేన్. Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. എന്തുകൊണ്ട് എലീശ അങ്ങനെ പറഞ്ഞത്? ఎందుకొరకు ఎలీషా అలాగు చెప్పాడు? ഈ വീടിന്റെ കടബാധ്യത ചെറുതല്ല, ఈ ఇంటి యొక్క అప్పుల భారము చిన్నది కాదు, വലിയ കടഭാരമാ. గొప్ప అప్పుల భారం. അതുകൊണ്ട് പാത്രത്തിന്റെ എണ്ണം കൂട്ടാൻ പറഞ്ഞത്. కనుకనే పాత్రలను ఎక్కువగా తెచ్చుకోమని చెప్పాడు. Praise the Lord. హల్లెలూయా. എന്നിട്ട് പറയുന്ന വാക്ക് നിങ്ങൾ ശ്രദ്ധിക്കണം. ఆ తరువాత చెప్తున్న మాటలు జాగ్రత్తగా వినాలి. പാത്രങ്ങളുമായി നീയും നിന്റെ മക്കളും റൂമിനകത്ത് കഥകളച്ചിരുന്ന ഒരു ഭരണിയിലിരുന്ന് മറ്റു പാത്രങ്ങളിലേക്ക് പകരാണ് പറഞ്ഞത്. ఈ పాత్రలోని నూనె నీవు లోపలికి తీసుకువెళ్ళి నీవును నీ కుమారులు గదిలోనికి వెళ్లి తలుపు వేసుకొని మిగిలిన పాత్రలలోనికి పోయమని చెప్పాడు. Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. ഇപ്പോൾ നോക്കിക്കേ, അമ്മയും മക്കള് രണ്ടുപേരും കുറെ പാത്രവും റൂമിനകത്ത്. చూడండి, ఇప్పుడు తల్లి, 2 కుమారులు, అదే రీతిగా ఖాళీ పాత్రలు ఆ యొక్క గదిలో ఉన్నాయి. ഇന്ന് പകൽ ഞാൻ പറയാം, നിനക്കൊരു പേഴ്സണൽ പ്രയർ ఈ ആവശ്യമാണ്. పగలు నేను చెప్తున్నాను, నీకొక వ్యక్తిగత ప్రార్థన అవసరం. ഒരു കുടുംബ പ്രാർത്ഥന ആവശ്യമാണ്. ఒక కుటుంబ ప్రార్థన నీకు అవసరం. ఆమేన్. കുടുംബ പ്രാർത്ഥനയുണ്ടോ? కుటుంబ ప్రార్థన మీరు చేసుకుంటున్నారా? വൈകിട്ട് എപ്പോഴാണ് നിങ്ങളുടെ കുടുംബ പ്രാർത്ഥന? సాయంత్రం ఎన్ని గంటలకు మీరు కుటుంబ ప్రార్థన పెట్టుకుంటారు? വൈകിട്ട് 6:30 വൈകിട്ട് കുടുംബ പ്രാർത്ഥന നടത്തണം. సాయంత్రం 6:30 అయ్యేసరికి మీ కుటుంబ ప్రార్థన ప్రారంభించాలి. കുടുംബ പ്രാർത്ഥന ഇല്ലേ? కుటుంబ ప్రార్థన ఉందా లేదా? മുക്കാലും ഇടത്ത് കുടുംബ പ്രാർത്ഥന ഇല്ല. 75% మంది కుటుంబాలలో కుటుంబ ప్రార్థన లేదు. കുടുംബ പ്രാർത്ഥനയുണ്ടോ? కుటుంబ ప్రార్థన ఉందా? ఉన్నవాళ్ళు చేయిపోయి కదా. ഇനി പ്രഭാത പ്രാർത്ഥന, കള്ളം പറയരുത്, అబద్ధాలు చెప్పొద్దు. പ്രഭാത പ്രാർത്ഥനയുണ്ടോ? అలాగే ఉదయకాల ప్రార్థన ఉందా? അത് എത്ര മണിക്കാ? అది ఎన్ని గంటలకి? 7:30. 7:30. ആമേൻ. ఆమేన్. ആമേൻ. ఆమేన్. നിങ്ങളുടെ കുഞ്ഞുങ്ങളെ രാവിലെ SLC എക്സാമിനും +2 എക്സാമിനും വെളുപ്പിനെ നിങ്ങൾ വിളിക്കത്തില്ലേ? మీ పిల్లలు 10వ తరగతి ఎగ్జామ్ రాసేటప్పుడు ఉదయాన్నే లేపరా మీరు? చెప్పండి. എന്തിനും വിളിക്കണം. ఎందుకు లేపుతాం? പ്രാർത്ഥനയ്ക്കും കൂടെ വിളിക്കണം. అదే రీతిగా ప్రార్థనకు కూడా మనం పిల్లల్ని లేపాలి. ഇനി ഒന്നുകൂടെ പറയാം. ఇంకొక విధంగా చెప్తున్నాను, മുന്നമേ അവന്റെ രാജ്യവും നീതിയും അന്വേഷിപ്പീൻ. మొదట ఆయన రాజ్యమును నీతిని వెదకుడి, അതോടുകൂടി സകലവും ഞാൻ നിങ്ങൾക്ക് തരും. అప్పుడు అవన్నీ మీకు అనుగ్రహింపబడును. ఆమేన్. ആദ്യം ആരെ അന്വേഷിക്കണം? మొదటిగా దీన్ని వెతకాలి? ദൈവത്തെ അന്വേഷിക്കണം. దేవునిని వెతకాలి. അതുകൊണ്ടാ സങ്കീർത്തനത്തിൽ ഇങ്ങനെ ഒരു വാക്യം, ദൈവത്തെ അന്വേഷിക്കുന്ന ബുദ്ധിമാനുണ്ടോ എന്ന് അവൻ സ്വർഗത്തിൽ നിന്നും നോക്കുന്നു. కనుకనే కీర్తనల భాగంలో ఈ విధంగా వ్రాయబడి ఉంది, దేవునిని వెదకు బుద్ధిమంతులు కలరేమో అని ఆయన ఆకాశము నుండి చూస్తూ ఉన్నాడు. അങ്ങനെ വായിച്ചിട്ടില്ല നിങ്ങൾ? అలా మీరు చదివారా? ആദ്യമായിട്ട് കേൾക്കുമ്പോ പോലെ మొట్టమొదటిగా విన్నట్టుగా నా వైపు చూస్తున్నారు. ആ വാക്യം നിങ്ങൾ കേട്ടിട്ടില്ലേ? ఆ వాక్యాన్ని మీరు వినలేదా? ദൈവത്തെ അന്വേഷിക്കുന്ന ബുദ്ധിമാനുണ്ടോ എന്ന് അവൻ സ്വർഗത്തിൽ നിന്ന് നോക്കുന്നു. దేవునిని బుద్ధి కలిగి వెదకువారు ఉన్నారు లేరు అని ఆయన పరలోకము నుండి, ఆకాశం నుండి ఆయన వెతుకుచున్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ഞാൻ വേഗത്തിൽ പോവുകയാണ്. నేను త్వరగా వెళ్తున్నాను, ശ്രദ്ധിക്കണമേ. జాగ్రత్తగా వినాలి. പാത്രം കുറവായിരിക്കരുത്. పాత్రలు తక్కువ కాకూడదు. ഇപ്പൊ പാത്രവും പിള്ളേര് രണ്ടും അമ്മയും കൂടെ അകത്തിരുന്നു. ఇప్పుడు ఆ తల్లి వారి 2 కుమారులు పాత్రలన్నీ గదిలోనికి వెళ్ళాయి. ആ വീട്ടിൽ എല്ലാം നഷ്ടമായിരുന്നു, പക്ഷെ ഒരു ഭരണി എണ്ണ മാത്രം നഷ്ടമായിട്ടില്ല. ఆ ఇంటిలో అన్ని వారు పోగొట్టుకున్నారు, కానీ నూనె కుండను మాత్రం పోగొట్టుకోలేదు. ആമേൻ.
നിങ്ങളുടെ വീട്ടിൽ എല്ലാം നഷ്ടമായാലും എണ്ണ మీ നഷ്ടപ്പെടുത്തരുത്. ఇంటిలో అన్ని కోల్పోయినా మీరు నూనెను కోల్పోకూడదు. നിങ്ങൾ ഇന്ന് മുതൽ എണ്ണ മാറ്റി വെക്കുന്ന കാര്യമല്ല ഞാൻ പറഞ്ഞത്. ఈ రోజు నుండి ఒక ఆయిల్ ప్యాకెట్ ప్రక్కన పెట్టమని నేను చెప్పట్లేదు. ആമേൻ. ఆమేన్. ഈ എണ്ണ കാണിക്കുന്നത് పరిశుద్ధాత్മാവിനെ. ఈ నూనె దేనిని సూచిస్తుందంటే పరిశుద్ధాత్మను సూచిస్తుంది. എല്ലാം നഷ്ടമായാലും అన్ని పోగొట్టుకున్నప్పటికీ పరిశుద్ధాత్മാവിനെ నష్టപ്പെടുത്തി. మీలో ఉన్న పరిశుద్ధాత్మను పోగొట్టుకోవద్దు. ആമേൻ. ఆమేన్. ആമേൻ. ఆమేన్. ആമേൻ. തൃത്വത്തിൽ മൂന്നാമനാണ് പരിശുദ്ധാത്മാവ്. త్రిత్వములో మూడవ వ్యక్తి పరిశుద్ధాత్ముడు. പിതാവ്, പുത്രൻ, പരിശുദ്ധാത്മാവ്. తండ్రి, కుమార, పరిశుద్ధాత్మ. പരിശുദ്ധാത്മാവിനെ നാം, അതുകൊണ്ട് ദാവീദ് ഇങ്ങനെ പറഞ്ഞത്, നിന്റെ ആത്മാവിനെ എന്നിൽ നിന്നും എടുക്കരുതെന്ന്. కనుకనే దావీదు ఇలా ప్రార్థన చేశాడు, నీ ఆత్మను నా యొద్ద నుండి తీసివేయవద్దు. 51ാം സങ്കീർത്തനത്തിലെ പ്രാർത്ഥനയാണ്. 51వ కీర్తనలో చేయబడిన ప్రార్థన. ആത്മാവിനെ എന്നിൽ നിന്നെടുക്കരുത്. నీ ఆత్మను నాలో నుండి తీసివేయవద్దు. പരിശുദ്ധാത്മാവിനെ എന്നിൽ നിന്നെടുത്താൽ ഞാൻ വട്ടപൂജ്യമാണ്. పరిశుద్ధాత్మ నాలో నుండి తీయబడితే నేను పెద్ద సున్నాగా ఉంటాను. എനിക്കൊന്നും ചെയ്യാൻ കഴിയത്തില്ല. నేను ఏమీ చేయలేను. പക്ഷേ ആ വീട്ടിനകത്ത് എണ്ണയുണ്ടായിരുന്നു. అయితే ఆ ఇంటిలో నూనె ఉంది. ആ എണ്ണ പകരാൻ തുടങ്ങി. ఆ నూనె వారు పోయడం ప్రారంభించారు. എത്ര കാലിപ്പാത്രം അകത്ത് കയറിയോ, ఎన్ని ఖాళీ పాత్రలు ఆ గదిలోనికి ആ వచ్చాయి. പാത്രം നിറയാൻ തുടങ്ങി. ఆ పాత్రలన్నీ కూడా నింపబడడం ప్రారంభమయ్యాయి. മക്കളെക്കുറിച്ചുള്ള ഭാവി പ്രത്യാശ അറ്റുപോയ ആ സഹോദരി, పిల్లల యొక్క భవిష్యత్తును గురించి ఆశ కోల్పోయిన ఆ సోదరి, എന്റെ സന്തതി ഇനി എന്താകുമെന്ന് నా ചോദിക്കുകയായിരുന്നു. బిడ్డలు ఏమవుతారిగా అని ఆమె అడుగుతూ ఉండేది. എന്റെ സന്തതിയുടെ ഭാവി എന്താകുമെന്ന് నా బిడ్డల ചോദിക്കുകയായിരുന്നു. భవిష్యత్తు ఏమవుతుందో అని అడుగుతూ ఉండేది. ആ ഭാവി പ്രത്യാശയെ തിരികെ കൊടുക്കുന്ന എണ്ണ ఆ భవిష్యత్ నిరీక్షణను తిరిగి ఇచ్చేటువంటి నూనె ഇന്ന് പകൽക്കാലത്തിന്റെ ഭാവി പ്രത്യാശ തിരികെ തരാൻ ఈ പോകുകയാണ്. పగలు దేవుడు నీ భవిష్యత్తును నీకు తిరిగి ఇవ్వబోతున్నాడు. എന്നൊക്കെ പ്രവാചകൻ പറയുന്ന വാക്ക് നിങ്ങൾ ശ്രദ്ധിക്കണം. ఆ విధంగా తరువాత ప్రవక్త చెప్తున్న మాట జాగ్రత్తగా వినాలి. ഈ എണ്ണ കൊണ്ട് വിറ്റ് നീയും നിന്റെ മക്കളും ഉപജീവനം കഴിച്ചുകൊള്ളുക. ఈ నూనెను అమ్మి నీవును నీ బిడలు తిరిగి బ్రతుకుడి అని చెప్తున్నాడు. ആമേൻ. ఆమె ദൈവം ശേഷിപ്പ് വരുത്തുന്നവനാ. దేవుడు శేషము ఉంచేవాడు. എനിക്ക് ഞാൻ ഒരു ദൂതൂടെ പറയാം. ఇక మరి ఒక మాటను కూడా చెప్తా. അവൻ യേശു ഒരു വലിയ യാത്ര ചെയ്യുകയാണ്. యేసు ప్రభు వారు ఒక గొప్ప ప్రయాణం చేస్తూ ആ ఉన్నారు. യേശുവിനോടൊപ്പം ഒരു കൊച്ചു ബാലകനെ രാവിലെ അവനെ സ്കൂളിൽ വിട്ടതാ. ఆ యేసయ్యతో కూడా ఒక చిన్న బాలుడు ఉదయకాలం అతన్ని స్కూల్ కి పంపించారు. അമ്മ ടിഫിനും കൊടുത്തവനെ സ്കൂളിൽ വിട്ടതാ. తల్లి టిఫిన్ బాక్స్ ఇచ్చి అతన్ని స్కూల్ కి పంపించింది. പക്ഷെ ഈ പുരുഷാരത്തിന്റെ പുറകെ അവനും പോയി. అయితే ఈ ప్రజల వెంట మంద వెంట అతను కూడా వెళ్ళాడు. ഒരു സ്ഥലത്തെത്തിയപ്പോൾ ജനത്തിന് വിശന്നു. ఒక స్థలమునకు వచ్చినప్పుడు ప్రజలకు ఆకలి వేసింది. അവിടെ ഒരു പറച്ചിൽ നടപ്പുണ്ട്, 200 വെള്ളിക്കാശിന് അപ്പം പോരാ ഈ ജനത്തിന്. అక్కడ మనకు ఒక సామెత వింటాం, 250 దేనారముల రొట్టెలు కూడా వీరికి చాలవు. ഉടനെ പത്രോസ് പറയുക, ഇവിടെ ഒരു ബാലകനുണ്ടെന്ന്. అయితే వెంటనే పేతురు అన్నాడు, ఇక్కడ ఒక బాలుడున్నాడు. അവന്റെ കയ്യിൽ 5 യവത്തപ്പമുണ്ടെന്ന്, అతని చేతిలో 5 రొట్టెలు ఉన్నాయి, 2 മീനുണ്ടെന്ന്. 2 చేపలు ఉన్నాయి. നിങ്ങളെ രാമേ പറഞ്ഞില്ല. ఇది ఆమె చెప్పడం లేదు. ആമേ. ఆమె അപ്പം പഴക്കം ചെന്ന അപ്പമാണ്. ఆ రొట్టె పాతదైపోయిన రొట్టె. അല്പം കൂടെ പറഞ്ഞാൽ വഴിപ്പ് സംഭവിച്ച അപ്പമാ. ఇంకొంచెము లోపలికి లోతుకు చెప్తే అది కుళ్ళిపోబోతున్న రొట్టె. ബാലകന്റെ കയ്യിലിരുന്നാൽ ఈ ജനത്തിനൊന്നും പറ്റത്തില്ല. ఇదిగో బాలుడి చేతిలో ఉంటే ఆ రొట్టెకి ఏమీ జరగదు. ഈ അപ്പം യേശുവിന്റെ കയ്യിൽ വരണം. అయితే ఆ రొట్టె యేసయ్య చేతులలోనికి వచ్చింది. ഇന്ന് പകൽക്കാലം പഴക്കം ചെന്ന വിഷയം, ఇదిగో బాగా పాతదైపోయిన సమస్య ഈ ചുമന്നുകൊണ്ട് നടക്കാതെ నీవు ఇక పోయకుండా ഇന്ന് പകൽ യേശുവിനോട് ఈ పగలు యేసయ్య చేతులకు ఇచ్చే അവൻ പരിഹരിച്ചു. ఆయన దానిని పరిష్కరిస్తాడు. ఆయన దానికి విడుదల ఇస్తాడు. ఆమేన్. പുരുഷാരത്തിന് കൊടുത്തു. అతడు జన సమూహములకు పంచిపెట్టాడు. 12 കൊട്ട മീൻ വരുത്തി. ఎన్ని గంపలు? 12 గంపలు మిగిలాయి. യേശു ശേഷിപ്പ് വരുത്തുന്നവനാ. యేసయ్య మిగిల్చేవాడు. നോക്കിക്കേ, చూడండి, വിധവയുടെ ഭവനത്തിൽ విధవరాలి ఇంటిలో അവൻ അവിടെ പ്രവാചക ശേഷിപ്പ് വരുത്തി. ఆ ప్రవక్త కూడా ఆమె ఇంటిలో శేషమును ఉంచాడు. ഇനിയും യോഹന്നാന്റെ സുവിശേഷത്തിലേക്ക് ഞാൻ ഒന്ന് ചാടി വരികയാ. యోహాను సువార్తలోనికి త్వరగా వస్తున్నా.
നോക്കിക്കേ, യേശു കൽപ്പിച്ചത് കൈപാത്രങ്ങളിൽ വെള്ളം നിറയ്ക്കാനാ. యేసయ్య అన్నారు రాతి బాణలలో నీళ్లను నింపుడి. ആമേൻ. ఆమేన్. കൽപാത്രങ്ങളിൽ വെള്ളം നിറച്ചാൽ വീഞ്ഞാകുന്നത് എങ്ങനെ? రాతి బాణలలో నీళ్లను నింపితే ఆ నీళ్లు ద్రాక్షారసముగా ఎలా మారుతాయి? എന്നിട്ടും യേശു പറഞ്ഞ കാര്യം, అయినప్పటికీ యేసు చెప్పిన మాట, ഇത് വിരുന്നു വാഴിക്ക് കൊണ്ട് കൊടുക്കാൻ. ఇది ఈ విందు ప్రధాని యొద్దకు తీసుకువెళ్ళండి. ആമേൻ. ఆమేన్. വെള്ളം വിളമ്പാൻ പോകുമ്പോൾ അവർക്ക് ലജ്ജയില്ലേ? ఆ నీళ్లు వడ్డించమని చెప్తే వారికి సిగ్గుగా ఉండదా లేదా? കല്യാണത്തിന് ആഹാരം തികഞ്ഞില്ലെങ്കിൽ മരണം വരെ പേരുദോഷം. ఒక పెళ్లి చేసేటప్పుడు ఆ ఇంటిలో ఆ విందులో భోజనాలు అయిపోతే మరణం వరకు వాళ్ళు ఈ విషయాన్ని చెప్తూనే ఉంటారు. നിന്റെ കല്യാണത്തിന് വന്നപ്പോൾ എനിക്ക് ആഹാരം കിട്ടിയില്ലെന്ന് പറയും. నీ పెళ్లికి వచ్చినప్పుడు మాకు భోజనం దొరకలేదని చెప్తారు. ഇവിടൊക്കെ അങ്ങനെ പറയുമെങ്കിൽ എനിക്ക് അറിയത്തില്ല. ఇక్కడ అలా చెప్తారో లేదో నాకు తెలీదు. ഞങ്ങളുടെ കേരളത്തിൽ പറയും. మా కేరళలో అయితే చచ్చే వరకు చెప్తూనే ఉంటారు. Praise the Lord. ഞാൻ ആദ്യം കഴിച്ചവരെല്ലാം വീഞ്ഞ് കഴിച്ചു കൂടി വെള്ളം കൊടുത്തെന്ന് പറഞ്ഞ നാണക്കേടാ. ఆ మొదటిలో వచ్చిన వారికి ద్రాక్షారసం ఇచ్చి చివరిలో వచ్చిన వారికి నీళ్ళు ఇచ్చారంటే అది చాలా సిగ్గు. ഞങ്ങളുടെ നാട്ടിൽ കല്യാണത്തിന് ആദ്യം കൊടുക്കുന്നത് ఆమె ఫ్రెష్ జ్యూసా. ఆ కేరళకి పెళ్లిళ్ళకి మీరు వస్తే మొట్టమొదటిగా ఫ్రెష్ జ్యూస్ ఇస్తారు. వివాహానికి వచ్చిన వారికి അത് മുസംബി കൊടുക്കും. అది మొట్టమొదటిగా പൈനാപ്പിൾ ജ്യൂസ് ഉണ്ട്, బత్తాయి జ్యూస్ లేదా ലെമൺ ജ്യൂസ് ഉണ്ട്. లెమన్ జ్యూస్ ఉంటుంది. അങ്ങനെ ഒരു 10 വെറൈറ്റി ഐറ്റംസ് ആദ്യം കൊടുക്കുന്നു. అలా 10 రకాల జ్యూసులలో ఏదో ఒక దాన్ని మనకి ఇస్తారు. അതിനൂടെ സ്നാക്സും കൂടെ കൊടുക്കും. వాటితో పాటు స్నాక్స్ పెడతారు. അത് കഴിഞ്ഞ ഉച്ചയ്ക്ക് ഭക്ഷണം കിട്ടുന്നത്. దాని తరువాతే మధ్యాహ్నం పెళ్లైన తరువాత భోజనం పెడతారు. ഇതും തികഞ്ഞില്ലെങ്കിൽ അവര് പറയും, നിന്റെ കല്യാണത്തിന് വന്നപ്പോ ഞങ്ങൾക്ക് ഭക്ഷണം കിട്ടിയില്ല, ജ്യൂസും കിട്ടിയില്ല. ఇవి దొరకకపోతే వారంటారు, నీ పెళ్లికి వచ్చాం, మాకు భోజనము లేదు, జ్యూసు లేదని చెప్తారు. ആമേൻ. యేసు പറയുന്നു, ഇത് വിരുന്ന് വാഴിക്ക് കൊണ്ട് കൊടുക്കാൻ. വെള്ളം വിരുന്ന് വാഴിക്ക് കൊണ്ട് കൊടുക്കാൻ. యేసయ్య అన్నారు, ఈ నీళ్ళను తీసుకువెళ్ళి విందులో వడ్డించండి అన్నారు. ആമേൻ. ఆమేన్. Praise the Lord. ഇനി നിങ്ങൾ ശ്രദ്ധിച്ചോണേ, జాగ్రత్తగా వినాలి. యేసు പറഞ്ഞു, యేసయ్య అన్నారు, നിങ്ങൾ അത് വിരുന്ന് വാഴിക്ക് കൊടുക്കാൻ പറഞ്ഞു. మీరు ఈ నీళ్లను తీసుకువెళ్ళి ఎవరికి ఇవ్వాలి? അപ്പം విందు ప్రధానికి ఇవ్వాలి. ആമേൻ. മറിയ പറഞ്ഞത് യേശു കൽപ്പിച്ചാൽ നിങ്ങളത് ചെയ്യണമെന്ന്. మరియ చెప్పింది ఏమని? యేసు చెప్పినది చేయుడి. അപ്പം അവരുടെ അകത്ത് വിശ്വാസം ഉരുത്തിരിഞ്ഞു. అనగా ఆమెలో విశ్వాసము ఉంది. വെള്ളം ആമേൻ വിരുന്നു വാഴികൾക്ക് ഒഴിച്ചുകൊണ്ടിരിക്കുമ്പോൾ ఆ యొక్క నీళ్లను ఆ విందు ప్రధాని యొద్దకు తీసుకువెళ్తూ ఉండగా രുചികരമായ വീഞ്ഞ, అది రుచి గల ద్రాక్షారసమైపోయింది. അവിടെ ഒരു ചോദ്യം ചോദിക്കുന്നുണ്ട്. అక్కడ ఒక ప్రశ్న ఇలా వ్రాయబడింది, ഇത് എവിടാ സൂക്ഷിച്ചു വെച്ചിരുന്നത്? ఎంతవరకు దీనిని ఎక్కడ ఉంచారు? ആമേൻ. ഇതുവരെ ഞങ്ങൾ ഇങ്ങനെ രുചിച്ചിട്ടില്ലെന്ന്. ఎంతవరకు ఇటువంటి రుచి గలది త్రాగలేదు. യേശു അടയാളങ്ങളുടെ ആരംഭമായി ഗലീലയിൽ കാനാവിൽ ചെയ്ത് തന്റെ മഹത്വം വെളിപ്പെടുത്തി. గలిలయలోని కానాలో ఆయన సూచక క్రియలలో మొదటి సూచక క్రియలు చేసి ఆయన తన మహిమను కనుపరిచారు. ఆమేన్. യേശു ചെയ്ത ഒന്നാമത്തെ അത്ഭുതം ഏതാ? యేసు ప్రభు వారు చేసిన మొదటి అద్భుతం ఏమిటి? കാനാവിലെ കല്യാണ വീട്ടിൽ പച്ചവെള്ളത്തെ വീഞ്ഞാക്കിയതാ. కానా పెళ్లి విందులో నీళ్లను ద్రాక్షారసముగా మార్చుట. Praise the Lord. హల్లెలూయా. ഈ അധ്യായം തുടർന്ന് പഠിച്ചാൽ ఈ అధ్యాయాన్ని కొనసాగింపుగా మనం യേശു చూస్తే ചെയ്ത അത്ഭുതങ്ങളെ കുറിച്ച് കാണുന്നത്. యేసు చేసినటువంటి అద్భుతాల గురించి మనం చూడగలుగుతాం. യേശു അന്ന് അത്ഭുതം ചെയ്തെങ്കിൽ యేసయ్య అప్పుడు అద్భుతాలను చేస్తే ഇന്നും ആ അത്ഭുതമുണ്ട്. నేడు కూడా ఆ అద్భుతాలు మన మధ్యలో జరుగుతాయి. ഇന്നും ആ അത്ഭുതം നടക്കും. ఇప్పుడు కూడా అద్భుతాలు జరుగుతాయి. Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. അടുത്ത ഒരു അത്ഭുതമാ മാർത്തയുടെയും മറിയയുടെയും വീട്ടിൽ നടന്നത്. మరి ఒక అద్భుతం మరియ మార్తల ఇంటిలో జరిగింది. അവരുടെ ഏക സഹോദരൻ ലാസർ മരിച്ചുപോയി. వారి ఒకే ఒక సహోదరుడైనటువంటి లాజరు చనిపోయాడు. യേശു സ്നേഹിച്ച ഭവനമാ മാർത്തയുടെയും മറിയയുടെയും ഭവനം. యేసయ్య ప్రేమించిన ఇల్లు మరియ మార్తల యొక్క ఇల్లు. രോഗം വന്നപ്പോൾ യേശു അവിടെ പോയില്ല. లాజరుకు రోగం వచ్చినప్పుడు యేసయ్య అక్కడికి వెళ్ళలేదు. രോഗം ഇവരുടെ
യേശുവിനെ അറിയിച്ചിട്ട് പോലും യേശു വന്നില്ല. రోగము వచ్చిందని యేసయ్యకు తెలిపినప్పటికీ యేసయ్య రాలేదు. അപ്പോഴും യേശു പറഞ്ഞൊരു വാക്ക്, అప్పటికి యేసయ్య పలుకుతున్న మాట, ഈ രോഗം മരണത്തിനായിട്ടുള്ളതല്ല. ఈ రోగము మరణము కొరకు వచ్చినది కాదు. അപ്പൊ മറിയ മാർത്തയും പറയുക, ഒടുക്കത്തെ നാളിലാണ് ലാസർ ഉയർത്തെഴുന്നേൽക്കുന്നത്. మరియ మార్తలు అంటున్నారు, చివరి దినమున అంత్య దినమున లాజరు లేస్తాడని మాకు తెలుసు. ആമേൻ. യേശു പറഞ്ഞത് ഈ രോഗം എന്തിനല്ല, యేసయ్య ఏం చెప్పాలి, ఈ రోగము దేని కొరకు వచ్చింది కాదు, മരണത്തിനായിട്ടല്ല, మరణము కొరకు వచ్చింది కాదు. മരിക്കാത്തവനെ കൊണ്ട് കല്ലറയിലടക്കി. కనుక మరణించకూడని వ్యక్తిని తీసుకువెళ్లి సమాధిలో ఉంచారు. യേശു എന്നാ പറഞ്ഞേ, యేసయ్య ఏం చెప్పారు, ഈ രോഗം എന്തിനല്ല, ఈ రోగం దేని కొరకు రాలేదు, చెప్పాలి గట్టిగా. പക്ഷെ ലാസർ മരിച്ചു. అయితే లాజరు చనిపోయాడు. അപ്പം യേശുവിന്റെ വാക്ക് അവിടെ നിശ്ചലമായില്ലേ. అయితే యేసయ్య అక్కడ జరగలేదు కదా, జరిగిందా, മിണ്ടുന്നില്ല మీరు మాట్లాడలేదు. ആമേൻ. ఆమేన్. യേശു എന്നാ പറഞ്ഞത്, యేసయ్య ఏం చెప్పారు, ഈ രോഗം മരണത്തിനല്ല, ఈ రోగము మరణము కొరకు వచ్చింది. ലാസർ മരിച്ചു. అయితే లాజరు చనిపోయాడు. അപ്പൊ യേശുവിന്റെ വാക്ക് നടന്നില്ലല്ലോ. అయితే యేసయ్య మాట అక్కడ జరగలేదు కదా. యేసు వన్నది ఎప్పుడా, యేసయ్య ఎప్పుడు వచ్చారు చెప్పండి, 4వ ദിവസം. చెప్పండి, 4 రోజులైన తర్వాత. ఆమేన్. ఆమేన్. యేసు ఎప్పుడా వന്നത്, యేసయ్య ఎప్పుడు వచ్చారు, మనుషుల శరీరం జీర్ణిക്കുന്ന ദിവസമാണ് 4వ ദിവസം. అనగా 4వ రోజు చనిపోయిన తరువాత మనుషుని యొక్క శరీరం కుళ్ళిపోయేటువంటి రోజు. മനുഷ്യന്റെ ശരീരത്തിലെ ആദ്യ അവയവം ആമേ ശരീരത്തിൽ നിന്ന് വേർപെടുന്നത് 4ാം ദിവസമാണ്. കണ്ണാണ് ആദ്യം ശരീരത്തിൽ നിന്ന് വേർപെട്ടു പോകുന്നത്. మనిషి చచ్చిపోతే మొట్టమొదటిగా 4వ రోజున కుళ్ళిపోయే భాగము కళ్ళు. ആമേൻ. ആമേൻ. അപ്പം നാറ്റം വെച്ചു തുടങ്ങുന്ന ദിവസം, అనగా కంపు ప్రారంభమయ్యేటువంటి రోజు. యేసు కല്ലറയുടെ వాదుക്കൽ വന്നിട്ട് കണ്ണുനീർ വാർത്തു. యేసయ్య సమాధి దగ్గరకు వచ్చి కన్నీరు కార్చారు. അതിന്റെ అర్థం, దాని అర్థం, ഞാൻ സ്നേഹിച്ച ഭവനമാണ്, నేను ప్రేమించిన ఇల్లు ఇది, എനിക്ക് ആഹാരം തന്ന ഭവനമാണ്, నాకు భోజనము పెట్టిన ఇల్లు ఇది. നഷ്ടപ്പെട്ടതിനെ തിരികെ കൊടുത്തേ പറ്റൂ. ఇదిగో వారు పోగొట్టుకున్న వ్యక్తిని నేను మరలా తిరిగి ఇవ్వాలి. ഒടുക്കത്തെ നാളിൽ കൊടുത്താൽ പോരാ, అంత్య దినమున ఇస్తే సరిపోదు. ഞാനിപ്പോൾ ഒന്ന് വിളിക്കാൻ പോവുകയാണ്. నేను ఇప్పుడు లాజరును పిలవబోతున్నాను. ഞാൻ അവന്റെ പേരെന്ന് വിളിക്കാൻ నేను പോവുകയാണ്. అతని పేరును పిలవబోతున్నాను. എവിടെ നിന്നാ വിളിക്കുന്നത്, ఎక్కడి నుండి పిలుస్తున్నాను, കല്ലറയുടെ വാതുക്കൽ. సమాధి ద్వారము యొద్ద నిలబడి, లాజరు, లాజరు బయటకు రా. ఆమేన్. നിങ്ങൾക്കൊരു സന്തോഷമില്ല, మీకు సంతోషం లేదు. അടച്ചു വെച്ച ചില വിഷയങ്ങൾ തുറന്നു വരട്ടെ. అదే రీతిగా కట్టబడిన కొన్ని సమస్యలలో నుండి మీరు బయటకు వచ్చుదురుగా. నమ్మిన వారి గట్టిగా ఈ పగలు ఆమేన్ చెప్తారు. അടച്ചു തുറന്ന ചില വിഷയങ്ങൾ, సాతాను మూసివేసిన కొన్ని విషయాలు, ജീർണിച്ചെന്ന് പറയുന്ന ചില വിഷയങ്ങൾ, కుళ్ళిపోతున్నాయనేటువంటి విషయాలు, കത്തിൽ എന്ന് പറയുന്ന ചില വിഷയങ്ങൾ, ప్రేమపడము అని చెప్పబడుతున్న విషయాలు പുറത്തു വരികയോ, ఈ పగలు దానిలో నుండి మీరు బయటకు వచ్చుదురుగాక. బయటకు వచ్చుదుగాక. ఇప్పుడే గట్టిగా చప్పట్లు కొట్టు ప్రభుని మహిమపడదాం. యేసు ചെയ്ത രണ്ടാമത്തെ അത്ഭുതം, యేసయ్య చేసిన రెండవ అద్భుతం. యేసు ചെയ്ത രണ്ടാമത്തെ അത്ഭുതം എന്താ? యేసయ్య చేసిన రెండవ అద్భుతం ఏమిటి, లాజరును ലാസറിനെ ഉയർപ്പിച്ചത്. లాజరును మరణము నుండి లేపుట. యేసు ചെയ്ത മൂന്നാമത്തെ അത്ഭുతం 5ാം അധ്യായത്തിലുണ്ട്. యేసయ్య చేసిన మూడవ అద్భుతం 5వ అధ్యాయంలో ఉంది. 38 ആണ്ട് രോഗം പിടിച്ചു കിടന്ന ഒരു മനുഷ്യൻ ബെഥെസ്ദാ കുളക്കരയിൽ 38 ఏండ్ల నుండి రోగముతో బాధపడుతూ బెతెస్దా కోనేటి ఒడ్డున ఉన్న ఒక వ్యక్తి, యేసు ജനിക്കുന്നതിനെക്കാട്ടിലും 7 വർഷം മുമ്പ് മുതൽ അവനെ കുളക്കരയിൽ കിടക്കുക. వాస్తవంగా చెప్పాలంటే యేసయ్య పుట్టక ముందు 7 సంవత్సరాల ముందు నుంచి కూడా ఆ కోనేటి యొద్దే ఉంటున్నటువంటి వ్యక్తి. അത് തന്നെ ഒരു ചരിത്രം. అదే ఒక పెద్ద చరిత్ర. എങ്ങനെ സൗഖ്യമാകാൻ, ఈ విధంగా అతను బాగుపడగలడు. ആരും വളർക്കാനില്ല. ఎవరు ఆ కోనేటిలో తెచ్చడానికి లేరు. കുളം കലങ്ങുമ്പോൾ ആദ്യം ഇറങ്ങുന്നവൻ രക്ഷ ఆ പ്രാപിക്കും. నీళ్లు కదిలినప్పుడు మొదట దూకిన వాడు స్వస్థపరచబడతాడు. പക്ഷേ എന്നെ ഇറക്കാൻ ആരുമില്ല. అయితే నన్ను ఈ కోనేటిలో దించడానికి ఎవరు లేరు. അവൻ ഉപാധി പറയുക, అతడు అనేక మాటలు సాకులు చెప్తున్నాడు. എന്നെ ഇറക്കാൻ എനിക്ക് ആരും. నన్ను కోనేటిలో దించడానికి ఎవరు లేరు. യേശു പറഞ്ഞൊരു വാക്ക്, అయితే యేసయ్య చెప్పిన ఒక మాట, നിന്റെ കിടക്ക് എടുത്ത് നടക്കാം. నీ పరుపెత్తుకొని నీవు నడుము. യേശു കൽപ്പിച്ചത്, యేసయ్య చెప్పినది, കിടക്ക് എടുത്ത് നടക്കാം. నీ పరుపెత్తుకొని నీవు నడుము.
ഒരാമേ പറയാമോ? గట్టిగా ఆమె చెప్దామా? ഇനിയും അടുത്ത അത്ഭുതം. ఇక తరువాత అద్భుతం പത്രോസിന്റെ മീൻ പിടുത്തമാണ്. ఇదిగో పేతురు చేపలు పట్టుట. രാത്രി മുഴുവനും അധ്വാനിച്ചു, రాత్రంతయు ప్రయాసపడ్డాడు, ഒന്നും കിട്ടിയില്ല. ఏమీ దొరకలేదు. എങ്കിലും നിന്റെ വാക്കിന് ഞാൻ అయినను నీ మాట చొప్పున మేము వలలు వేస్తాం. 153 വലിയ മീൻ ആ വലയ്ക്കകത്ത് കയറി. 153 గొప్ప చేపలు ఆ వలలో పడ్డాయి. 21 അധ്യായത്തിൽ നിങ്ങൾ വായിക്കണം. యోహాను సువార్త 21వ అధ్యాయం మీరు చదవాలి. ആമേൻ. ఆమేన్. എങ്കിലും മകൻ നമുക്കും അത്ഭുതം. ఆ విధంగా ఉన్నట్లయితే ఈ పగలు దేవుడు మన జీవితములలో కూడా అద్భుతములు చేస్తాడు. ഞാൻ നിങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കാൻ പോകുകയാണ്. నేను మీ కొరకు ప్రార్థన చేయబోతున్నాను. സമയം വളരെ പോയതുകൊണ്ടാണ്. టైం చాలా అయింది కనుక ഹല്ലേലൂയ. హల్లెలూయా. എല്ലാ കണ്ണുകളും അടച്ച് అందరూ కళ్ళు మూసుకుందాం. ആമേൻ. ഞാൻ നിങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കാൻ പോകും. నేను మీ అందరి కొరకు ప్రార్థన చేయబోతున్నాను. ഈ വയറ് നിങ്ങളുടെ അടുക്കൽ വരെ നീളുമോ? కార్డ్లెస్ ఉందండి? కార్డ్లెస్ ఉందా? కార్డ్లెస్ లేదా? ఓకే. ఆ వైర్ ఎంత వరకు వస్తుందో అంతవరకు స్ట్రెచ్ చేయండి. എല്ലാ കണ്ണുകളും അടച്ച് అందరూ కళ్ళు మూసుకుందాం. ഞാൻ ഇവിടെ నిల్ക്കാം. നിങ്ങൾ ഓരോരുത്തരായി വരുമ്പോൾ ഞാൻ നിങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കാം. మీరు ఉన్న స్థలములో కళ్ళు మూసుకొని మీరు కూర్చోనండి. ఈ మొదటి లైన్ నెమ్మదిగా లేవండి. ఫస్ట్ లైన్ ഇതവിടെ ഇരുന്നാട്ട് ഇത്രയും പേര് ഇരുന്നേക്കാം. ఈ భాగంలో ఉన్నవారు లేవండి. ఆ పక్కన ఉన్నవారు కూర్చున్న వారు మాత్రమే, చైర్స్ లో ఉన్నవారు కాదు. మీరు లేవండి. ഇവരെഴുന്നേറ്റാണ്. మీరు లేవండి. ఆ భాగంలో ఉన్నవారు మాత్రమే. ఒక్కొక్కరిగా ముందుకు రండి. వారి కొరకు ప్రార్థన చేస్తారు. ఎవరు నెట్టుకోవద్దు, ఎవరు నెట్టొద్దు. നിങ്ങൾക്ക് വേണ്ടി మీ പ്രാർത്ഥിക്കാം. అందరి కొరకు ప్రార్థన చేసే దైవజనులు వెళ్తారు. ఎవరు కంగారు పడదు. ആന്ധ്രയിലെ പാസ്റ്റർമാരും തെലുങ്കാനയിലെ പാസ്റ്റർമാരും ഇങ്ങനെ പ്രാർത്ഥിക്കത്തില്ല. ఆంధ్ర తెలంగాణలో ఉన్న పాస్టర్లు ఎవరు కూడా అందరి కొరకు ప్రార్థనలు చేయరు. నేను చేస్తాను. చెప్పండి, ఎవరైనా చేస్తారా ఇలా? అందరి కొరకు ప్రార్థించు. చెప్పండి, అందరి కొరకు చేస్తారా? Praise the Lord. హల్లెలూయా. Hallelujah. ഇനി മലയാളികളും വന്നാൽ എങ്ങനെ പ്രാർത്ഥിക്കും? ఇక కేరళ వాళ్ళు వచ్చినా కూడా ఇలా ప్రార్థన చేయు. ഞാൻ പ്രാർത്ഥിച്ചിട്ടേ പോകും. నేను అందరి కొరకు ప్రార్థించే ఇక్కడ నుండి వెళ్తాను. എനിക്കറിയാം രോഗസൗഖ്യം നടക്കുമെന്ന്. నాకు తెలుసు మీలో ఉన్న రోగాలు బాగుపడతాయి. ആമേൻ. ఆమేన్. ഇന്ന് പകൽ നിങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കുമ്പോൾ ദൈവശക്തി നിങ്ങളുടെ മേൽ വെളിപ്പെടും. ఈ పగలు మీ కొరకు ప్రార్థిస్తూ ఉండగా ఆ యొక్క దైవ శక్తి మీ మీద ప్రపరించబడుతుంది. എല്ലാവരും പ്രാർത്ഥിച്ചാൽ అందరూ ప్రార్థన చేయండి. യേശുവിന്റെ വികാരം అందరు కళ్ళు మూసుకోవాలి. మీ అందరి దగ్గరికి వస్తారమ్మా. అందరు ഈ కళ్ళు പൈതലിനെ మూసుకొని അനുഗ്രഹിച്ച് అందరూ പ്രാർത്ഥിക്കും. కళ్ళు మూసుకొని ప్రార్థన చేద్దాం. కళ్ళు మూసుకోనండి. ഈ പൈതലിനെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കും. ఈవిడని ఆశీర్వదించి ప్రార్థిస్తున్నాం. ഈ മകളെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കും. ఈవిడని ఆశీర్వదించి ഈ ప్రార్థిస్తున్నాం. പ്രിയ മകളെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കും. ఈవిడని ఆశీర్వదించి ഈ ప్రార్థిస్తున్నాం. പ്രിയ മകളെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കും. ఈవిడని ఆశీర్వదించి ഈ ప్రార్థిస్తున్నాం. പ്രാർത്ഥിക്കുന്ന നേരെ പുറകിൽ പോയി అమ్మా, ఎవరైతే చేసి ప్రార్థన చేశారో వాడు నెమ్మదిగా వెనక్కి వెళ్ళిన తర్వాత നിങ്ങൾ അപ്പുറത്ത് പോയി എന്നിട്ട് ബാക്കിയുള്ളവർ മുന്നോട്ട് കയറി വന്നു. మీరు వెనక్కి వెళ్ళిన తర్వాత ముందుకు తిరగాలి. എല്ലാ കണ്ണുകളും അടച്ച് వెనక പ്രാർത്ഥിച്ചാൽ ఉన్న వారు ముందుకు రండి. అమ్మా, మీరు కూర్చోండి. మీరు కూర్చోండి. అమ్మా, మీరు కూర్చోండి. ഈ പ്രിയ മകൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കുന്നു. ഈ പ്രിയ മകൾക്ക് വേണ്ടി ఈ പ്രാർത്ഥിക്കുന്നു. ప్రియ కుమార్తె కొరకు నేను ప్రార్థిస్తున్నాను. ദൈവപ്രവൃത്തി ഇവിടെ മേൽ വെളിപ്പെടണം. దైవ కార్యములు జరిగించండి. സ്വർഗം ചിലത് ഒപ്പിട്ട് നിനക്ക് നൽകാൻ പോകുന്നു. దేవుడు సంతకం పెట్టి నీ కొరకు కొన్ని కార్యాలు చేయబోతున్నాడు. നാമത്തിൽ സംഭവിക്കട്ടെ. యేసు నామములో అది జరుగును ഈ గాక. മകളുടെ മേൽ കർത്താവിന്റെ കരം വെളിപ്പെട്ട് വരട്ടെ. ఈ కుమార్తె జీవితంలో మీ హస్తము చాపబడును గాక. അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. ఆశీర్వదించి ప్రార్థిస్తున్నాను. മാതാവിനെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. ఆశీర్వదించి ప్రార్థిస్తున్నాను. പൈതലിനെ അനുഗ്രഹിച്ച് బిడ్డను പ്രാർത്ഥിക്കുന്നു. ఆశీర్వదించి മകനെ ప్రార్థిస్తున్నాను. അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. బిడ్డను ఆశీర్వదించి പ്രിയ ప్రార్థిస్తున్నాను. മാതാവിനെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. చేసుకున్న వారు వెనక్కి వెళ్ళండి. ప్రభువా, ఇద్దరు గారిని ఆశీర్వదించి ప్రార్థిస్తున్నాము. హల్లెలూయా. പൈതലിനെ അനുഗ്രഹിച്ച് ఈ പ്രാർത്ഥിക്കുന്നു. బిడ్డను ఆశీర్వదించి പ്രിയ ప్రార్థిస్తున్నాము. മാതാവിനെ അനുഗ്രഹിച്ച് ఈ പ്രാർത്ഥിക്കുന്നു. బిడ్డను ఆశీర్వదించి ప్రార్థిస్తున్నాం ప్రభువా. മുൻപോട്ട് കയറി വന്നാണ്. అమ్మా, తల మీద చేతులు ఇచ్చిన వారు వెళ్ళండి. ഈ പ്രിയ മകനെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. ముందుకు రండి. ఈ బిడ్డను ఆశీర్వదించి ഈ ప్రార్థిస్తున్నాం. പ്രിയ മകനെ അനുഗ്രഹിച്ച് ఈ ప్రియ പ്രാർത്ഥിക്കുന്നു. కుమారుని ఆశీర్వదించి മാതാവിനെ ప్రార్థిస్తున్నాం. അനുഗ്രഹിച്ച് తల్లి പ്രാർത്ഥിക്കുന്നു. గారిని ఆశీర్వదించి ప్రార్థిస్తున్నాం. ശരീരത്തിനകത്തൊരു വിടുതൽ, శరీరములో ఒక విడుదల, ഒരു అద్భుతం ഇവിടെ ശരീരത്തിൽ ఒక സംഭവിക്കണം. అద్భుతం ఈమె శరీరములో జరుగును గాక. തൊട്ടതിനായി സ്തോത്രം. తాకినందుకే వందనాలు. ബൈബിളിനെ അനുഗ്രഹിക്കുന്നതിനായി സ്തോത്രം. ഞാൻ ആത്മാവിനാൽ ഇവനെ നിറച്ചാട്ട്. ఈ బిడ్డను ఆశీర్వదించండి. జ్ఞానాత్మతో నింపండి నాయన. അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. ఆశీర్వదించి ഈ മകളെ ప్రార్థిస్తున్నాం. അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. కుమార్తెను ఆశీర్వదించి ప్రార్థిస్తున్నాం. ദാസി അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. అవసరాలను ఆశీర్వదించి ప్రార్థిస్తున్నాం. വേദനകൾ മാറിപ്പോകട്ടെ. వేదనలు తొలగును గాక. ഇതിനെ അനുഗ്രഹിച്ച് ఈ బిడ్డను പ്രാർത്ഥിക്കുന്നു. ఆశీర్వదించి ప్రార్థిస్తున్నాం. ദൈവമഹത്വം ഇവിടെ മേൽ വെളിപ്പെടട്ടെ. దైవ మహిమ కలుగును గాక. ബൈബിളിനെ അനുഗ്രഹിച്ച് ఈ బిడ్డను പ്രാർത്ഥിക്കുന്നു. ఆశీర్వదించి ബൈബിളിനെ ప్రార్థిస్తున్నాం. അനുഗ്രഹിച്ച് ఈ പ്രാർത്ഥിക്കുന്നു. బిడ్డను ఆశీర్వదించి ഈ മകളെ ప్రార్థిస్తున్నాం. അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. ఆశీర్వదిస్తున్నాము తండ్రి. പ്രിയ ബൈബിളിനെ അനുഗ്രഹിച്ച് ఈ പ്രാർത്ഥിക്കുന്നു. బిడ్డను ఆశీర్వదించి ഈ ప్రార్థిస్తున్నాం. സഹോദരനെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. సహోదరుని ఆశీర్వదించి ഈ ప్రార్థిస్తున్నాం. സഹോദരിയെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. సహోదరుని ఆశీర్వదించి ప్రార్థిస్తున్నాం. ബ്രദറിനെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. బ్రదర్ని ఆశీర్వదించి ప్రార్థిస్తున్నాం. ഈ ప్రియ పిതാവിനെ അനുഗ്രഹിച്ച് ప్రియ പ്രാർത്ഥിക്കുന്നു. తండ్రి గారిని ఆశీర్వదించి ప్రార్థిస్తున్నాం. മുൻപോട്ട് വന്നിട്ട് സമയമില്ല. ఈ ప్రకటన వారందరూ ముందుకు రండి.
చేయించుకోని వారండి. ఈ ప్రియ పైదల్ని అనుగ్రహించడమే. బిడ్డను ఆశీర్వదించండి ప్రభు. పైదల్ని అనుగ్రహించు బిడ్డను ఆశీర్వదించి మగని ప్రార్థిస్తున్నాం. అనుగ్రహించు బిడ్డను ఆశీర్వదించి ప్రార్థిస్తున్నాం. మగని అనుగ్రహించు కుమార్తెను ఆశీర్వదిస్తున్నాం. పైదల్ని అనుగ్రహించు ఆశీర్వదిస్తున్నాము తండ్రి. మగని అనుగ్రహించు ఆశీర్వదించి ఈ ప్రార్థిస్తున్నాం. సహోదరుని అనుగ్రహించడమే. సహోదరుని దీవించండి నాయన. ప్రియ మగని అనుగ్రహించు కుమార్తెను దీవించండి నాయన. హల్లెలూయా. హల్లెలూయా. పైదల్ని అనుగ్రహించు ప్రార్థించు. హల్లెలూయా. బిడ్డను ఆశీర్వదించి ప్రార్థిస్తున్నాం. ఆమేన్ ఆమేన్ ఆమేన్. పట్టణ అన్నాడు. ఇంకోటి బాబా ఈ ప్రియ మగని అనుగ్రహించు ప్రార్థించు. తల్లిగారిని ఆశీర్వదించి మగని ప్రార్థిస్తున్నాం. అనుగ్రహించు ప్రార్థించు. తల్లిగారిని ఆశీర్వదించి ప్రార్థిస్తున్నాం. హల్లెలూయా. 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 నెమ్మదిగా ప్రియ మానవుని అనుగ్రహించు ప్రార్థించు. ఈ ప్రకటన వారు లేవండి. ఈ మానవుని అనుగ్రహించు తల్లిగారిని ప్రార్థించు. ఆశీర్వదించి ప్రార్థిస్తున్నాం. పైదల్ని అనుగ్రహించు ప్రార్థించు. తల్లిగారిని ఆశీర్వదించి మానవుని అనుగ్రహించు ప్రార్థించు. తల్లిగారిని పైదల్ని ఆశీర్వదించి అనుగ్రహించు ప్రార్థించు. బిడ్డలను పైదల్ని ఆశీర్వదిస్తున్నాము. అనుగ్రహించు ప్రార్థించు. బిడ్డలను పైదల్ని ఆశీర్వదిస్తున్నాము. అనుగ్రహించు ప్రార్థించు. బిడ్డలను ఆశీర్వదిస్తున్నాము తండ్రి. ఈ ప్రియ మానవుని అనుగ్రహించు ప్రార్థించు. లైన్లో రండి, పర్వాలేదు. పైదల్ని అనుగ్రహించు బిడ్డలను ప్రార్థించు. ఆశీర్వదిస్తున్నాము. ఈ ప్రియ పితావిని అనుగ్రహించు తల్లిగారిని ప్రార్థించు. ఆశీర్వదించి ప్రార్థిస్తున్నాము. మానవుని అనుగ్రహించు ప్రార్థించు. దీవించండి ఈ అన్ని ఔషధములను ప్రార్థించు. మార్చుకుదేవా. ఈ ప్రియ మగని అనుగ్రహించు తల్లిగారిని ప్రార్థించు. దీవించండి నాయన. పైదల్ని అనుగ్రహించు ప్రార్థించు. బిడ్డలను ఆశీర్వదించి మగని ప్రార్థిస్తున్నాము. అనుగ్రహించు ప్రార్థించు. కుమార్తెను దీవించండి. పైదల్ని పెట్టి ప్రార్థించు. బిడ్డ కొరకే ప్రార్థిస్తున్నాము. రోగ సౌఖ్యము కల్పించడమే. స్వస్థతను దయచేయండి నాయన. కల్పించడమే. విడుదల దయచేయండి. యేసువిన నామమున యేసు నామమున అద్భుత సౌఖ్యం అద్భుత ఈ స్వస్థత శరీరത്തിൽ ഇപ്പോൾ സംഭവിക്കട്ടെ. శరీరములో కలుగును గాక. ഇപ്പോൾ സംഭവിക്കട്ടെ. జరుగును గాక. സംഭവിക്കട്ടെ. జరుగును గాక. സംഭവിക്കട്ടെ. ఇప్పుడే జరుగును గాక. మగని అనుగ్రహించు ప్రార్థించు. కుమార్తెను దీవిస్తున్నాం. మానవుని అనుగ్రహించు ప్రార్థించు. తల్లిగారిని ఆశీర్వదించి ప్రార్థిస్తున్నాం. ప్రియ పైదల్ని అనుగ్రహించు బిడ్డను ప్రార్థించు. ఆశీర్వదించి ప్రార్థిస్తున్నాం. మానవుని అనుగ్రహించు తల్లిగారిని ప్రార్థించు. ఆశీర్వదించి ప్రార్థిస్తున్నాం. ప్రియ మగని అనుగ్రహించు ప్రార్థించు. చేయించుకున్న వారు కూర్చోండి. చేయించుకున్న పైదల్ని వారు అనుగ్రహించు ప్రార్థించు. తల్లిగారిని ఆశీర్వదించి ఈ సహోదరి ప్రార్థిస్తున్నాం. అనుగ్రహించు ప్రార్థించు. సహోదరుని ఆశీర్వదించి పైదల్ని ప్రార్థిస్తున్నాం. అనుగ్రహించు ప్రార్థించు. బిడ్డను ఆశీర్వదించి ప్రార్థిస్తున్నాం. అమ్మా చేయించుకున్న వారు పైదల్ని అనుగ్రహించు ప్రార్థించు. బిడ్డను ఆశీర్వదించి ఈ ప్రార్థిస్తున్నాం. సహోదరికి వేണ്ടി ప్రార్థించు. సహోదరు గురించి ప్రార్థిస్తున్నాం. శరీరത്തിനകത്ത് വിടുതൽ കൽപ്പിക്കട്ടെ. శరీరములో విడుదల ഈ దయచేయండి. എണ്ണ യേശുവിന്റെ നാമത്തിൽ ഔഷധമാണ്. ఔషధముగా మార్చండి నాయన. പ്രിയമാനവനെ അനുഗ്രഹിച്ചു తల్లిగారిని പ്രാർത്ഥിക്കുന്നു. దీవించండి ഈ నాయన. സഹോദരി അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. సహోదరుని దీవించండి నాయన. ഈ സഹോദരി അനുഗ്രഹിച്ചു ఈ പ്രാർത്ഥിക്കുന്നു. సహోదరుని దీవించండి నాయన. പ്രിയമകളെ അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. వెళ్ళండి, వెళ్ళండి, ముందుకు వెళ్ళండి. ഈ പൈതലെ അനുഗ്രഹിച്ചു ఈ പ്രാർത്ഥിക്കുന്നു. బిడ్డను ఆశీర్వదించి ప్రార్థిస్తున్నాం. പ്രിയമകൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കുന്നു. కుమార్తె కొరకే ചില ప్రార్థిస్తున్నాం. രോഗത്തിനകത്ത് വിളിയിട്ട് കളയുവാൻ, నీ రోగములలో నిన్ను పడేయాలని, വളരെ ആകുതിപ്പാൻ, ఇదిగో నిన్ను బాధపరచాలని കൊണ്ട് അടച്ചു വെച്ചിരിക്കുന്ന ഒരു തരം, మూత పెట్టబడిన ఒక పరిస్థితి ఉంది. മകൻ അടപ്പ് തെറിച്ചു പോകുന്ന ഒരു കാഴ്ച, అతను ఆ మూత ఎగిరిపోతున్న ఒక దృశ్యం కనబడుతుంది. തൊട്ടതിനായി സ്തോത്രം. ప్రభువా, నీ బిడ్డను తాకినందుకే వందనాలు. മകൾക്കായി സ്തോത്രം. ఈ బిడ్డను బట్టి స్తోత్రం. പൈതലിനായി സ്തോത്രം. స్తోత్రములు నాయన. ഈ സഹോദരിക്കായി സ്തോത്രം. ఆశీర్వదించండి నాయన. പ്രിയമകൾക്കായി ఈ സ്തോത്രം. కుమార్తెను బట్టి ఆశీర్వదించండి പ്രിയമകൾക്കായി నాయన. സ്തോത്രം. ఈ బిడ్డను ఆశీర్వదించండి. പൈതലിനായി സ്തോത്രം. బిడ్డను ఆశీర్వదించండి నాయన. പ്രിയമകൾക്കായി ఈ സ്തോത്രം. కుమార్తెను ఆశీర్వదించండి. മകൾക്കായി സ്തോത്രം. బిడ్డను ఆశీర్వదించండి నాయన. സഹോദരിക്കായി സ്തോത്രം. సహోదరుని ఆశీర్వదించండి నాయన. മകൾക്കായി സ്തോത്രം. బిడ్డను ఆశీర్వదించండి. പൈതലിനായി സ്തോത്രം. బిడ్డను ఆశీర్వదించండి నాయన. പ്രിയമകൾക്കായി സ്തോത്രം. బిడ్డను బట్టి స్తోత్రములు నాయన. ఆశీర్వదించండి. ఆశీర్వదించండి. ഈ മാതാവിനെ അനുഗ്രഹിക്കണം. తల్లిగారిని దీవించండి నాయన. പ്രിയമകളെ അനുഗ്രഹിക്കണം. ఆశీర్వదించండి నాయన. ഈ മാതാവിനെ അനുഗ്രഹിക്കണം. ఆశీర్వదించుము దేవా. പ്രിയമകളെ അനുഗ്രഹിക്കണം. ఆశీర్వదించండి నాయన. ഈ പ്രിയമകളെ അനുഗ്രഹിക്കണമേ. మా చేయించుకున్న వారు నెమ్మదిగా కూర్చోండి వెళ్ళి. ఈ బిడ్డను ఆశీర్వదించండి. Praise the Lord. హల్లెలూయా, హల్లెలూయా. നിങ്ങൾ മുന്നോട്ട് మా സമയം ముందుకు రండి, నెమ్మదిగా ముందుకు రండి. ഈ പ്രിയമകളെ അനുഗ്രഹിക്കണമേ. కుమార్తెను దీవించండి నాయన. പ്രിയമകളെ അനുഗ്രഹിക്കണമേ. దీవించండి నాయన. പ്രിയമകളെ അനുഗ്രഹിക്കണമേ. కుమార్తెను దీవించండి. പ്രിയമകളെ അനുഗ്രഹിച്ചു కుమార్తెను പ്രാർത്ഥിക്കുന്നു. దీవించి ప్రార్థిస్తున్నాం నాయన. പ്രിയദാസി അനുഗ്രഹിക്കണമേ. దాసులను దీవించండి. പ്രിയമകളെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి నాయన. ഈ പ്രിയമകളെ അനുഗ്രഹിക്കണമേ. కుమార్తెను దీవించండి. പ്രിയമകളെ അനുഗ്രഹിക്കണമേ. కుమార్తెను దీవించండి నాయన. പ്രിയമാതാവിനെ അനുഗ്രഹിക്കണമേ. తల్లిగారిని దీవించండి నాయన. സഹോദരി അനുഗ്രഹിക്കണമേ. సహోదరుని പ്രിയതനെ దీవించండి. അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి. സഹോദരി അനുഗ്രഹിക്കണമേ. ఆశీర్వదించుము దేవా. പ്രിയമകളെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి. പ്രിയമകളെ അനുഗ്രഹിച്ചു తల్లిగారిని പ്രാർത്ഥിക്കുന്നു. దీవించండి నాయన. പ്രിയമകളെ അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. దీవించుము దేవా. പ്രിയമാതാവിനെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించుము దేవా. മകളെ അനുഗ്രഹിക്കണമേ. కుమార్తెను దీవించండి. പൈതലിനെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి മകളെ నాయన. അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. కుమార్తెను ఆశీర్వదిస్తున్నాం. മകളെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి. മകനെ അനുഗ്രഹിക്കണമേ. బిడ్డను ఆశీర్వదిస్తున్నాం. സഹോദരി അനുഗ്രഹിക്കണമേ. సహోదరుని രോഗ దీవించండి. സൗഖ്യം കൽപ്പിക്കട്ടെ. స్వస్థత కలుగును గాక. പ്രിയമകൾക്കായി സ്തോത്രം. బిడ్డను బట్టి స్తోత్రాలు. എല്ലാ ഇരുട്ടുകളിൽ നിന്ന് മാറിപ്പോകട്ടെ. చీకటి తొలగును గాక. വിദ്യാഭ്യാസ മേഖലയിൽ വളരട്ടെ. చదువులో ఈ బిడ్డ ఎదుగును గాక. ഈ മകളെ അനുഗ്രഹിക്കണമേ. బిడ్డను ఆశీర్వదించండి. പൈതലിനെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి నాయన. ഈ സഹോദരിക്കായി സ്തോത്രം. సహోదరుని బట్టి స్తోత్రాలు. ദൈവഭക്തിയുടെ മേൽ വെളിപ്പെടുത്തണം. కార్యములు జరిగింది. അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. ఆశీర్వదిస్తున్నాము. ഈ മകളെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి నాయన. പൈതലിനെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి. അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. బిడ్డను ఆశీర్వదించండి. മകളെ അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. బిడ్డను ఆశీర్వదించి മകളെ ప్రార్థన. അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. బిడ్డను ఆశీర్వదించి ഈ സഹോദരി അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. సహోదరుని ఆశీర్వదించి മാതാവിനെ അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. తల్లిగారిని ഈ ఆశీర్వదించి സഹോദരി അനുഗ്രഹിച്ചു പ്രാർത്ഥിക്കുന്നു. సహోదరుని ఆశీర్వదించి മാതാവിനെ അനുഗ്രഹിക്കണമേ. ഈ ఆశీర్వదించండి. സഹോദരി അനുഗ്രഹിക്കണമേ. ఆశీర్వదించుము ഈ దేవా. മകളെ അനുഗ്രഹിക്കണമേ. ఆశీర్వదించండి నాయన. മാതാവിനെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి నాయన. ഈ മകളെ അനുഗ്രഹിക്കണമേ. బిడ్డను దీవించండి నాయన. ഈ പൈതലിനെ അനുഗ്രഹിച്ചു బిడ్డను പ്രാർത്ഥിക്കുന്നു. ఆశీర్వదించి ഈ ప్రార్థిస్తున్నాం. കുഞ്ഞുങ്ങളെ രണ്ടുപേരെ അനുഗ്രഹിച്ചു.